ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުމެން މިރޭ މި ފުލުހުންނާ އިލެކްޝަން ކޮމިޝަނާ ދެ ބައިމީހުން ގުޅިގެން މި ބޭއްވޭ ޕްރެސް ކޮންފަރެންސަކީ މާދަމާ އާދެ، އޭޕްރީލް 4 ވާ ހޮނިހިރު ދުވަހު ހެނދުނު އަޅުމެން 8 ޖަހާއިރު މި ފަށާ އިންތިޚާބު ތަކެއް އަޅުގަނޑު ދަންނަވާނީ. ލޯކަލް ކައުންސިލްގެ އިންތިޚާބާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބާ، ރައްޔިތުން ޚިޔާލު ހޯދުމުގެ މި ވޯޓް ނެގުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތަކާ އަދި ރައްޔިތުން މި މާދަމާ ވޯޓްލާން ދުރުވާއިރުގަ ސަމާލުވާން ޖެހޭ ކަންތައްތަކާ މިކަންކަމާ ބެހޭގޮތުން ކުޑަކޮށް އަޅުމެން ހަމަ މައުލޫމާތު ދިނުމާ އަދި އޭގެ ފަހުން ނޫސްވެރިންގެ ސުވާލުތަކެއް ހުރި ކަމަށް ވެއްޖެއްޔާ އެ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ބާއްވާ ޕްރެސް ކޮންފަރެންސެއް މި ކޮންފަރެންސަކީ. ބައެއް މައުލޫމާތުތަކަކީ މި އެއްފަހަރު ވުރެ ގިނަ ފަހަރު ވެސް ދިނުން ހަމަ އެންމެ ރަނގަޅު މައުލޫމާތެއް ކަމަށް ވާތީވެ، އަޅުގަނޑު ދަންނަވާލާނަން. އަނެއްކާވެސް ހަމަ ހަނދާން އާކޮށްލުމުގެ ގޮތުން އޭގެ ތެރޭގަ މާދަމާ އަޅުގަނޑުމެން މި ތިން އިންތިޚާބަށް ކުރިމަތި މި ލާއިރުގަ، އިންތިޚާބު ފެށިގެން ދާއިރުގަ ދިވެހިރާއްޖޭގެ ވޯޓްލުމުގެ ހައްގު ލިބިގެންވާ 294,876 މީހުން ރާއްޖޭގަ ތިބޭނެ. އަޅުގަނޑުމެން އުއްމީދު މިކުރަނީ އެމީހުންގެ ތެރެއިން ބޮޑު ޕަސެންޓެއް މާދަމާ ނުކުމެ އަޅުގަނޑުމެން ރައްޔިތުން ނިންމުމަށް، ކަންކަން ނިންމުމުގަ، ގޮތް ނިންމުމުގަ، ދައުލަތް ހިންގުމުގަ އެންމެ އިސްކޮށް ތިބޭ ފަރާތްތަކާ އަދި ދައުލަތުގެ އެކި އެކި ނިޒާމްތަކަށް، އިންތިޒާމްތަކަށް ގެނެވޭ ބަދަލުތަކަށް ރައްޔިތުންގެ ރުހޭ ގޮތް، ރައްޔިތުންނަށް ފެންނަ ގޮތް ބުނެދިނުމަށް ވީހާވެސް ގިނަ ބަޔަކު ނުކުމެ މި 294,000ަށްވުރެ ގިނަ މީހުންގެ ތެރެއިން ގިނަ ބަޔަކު ނުކުމެ ވޯޓް ލައްވާނެ ކަމަށް. ހަމަ އެއާއެކު އަޅުގަނޑުމެން މި އިންތިޚާބަށް ކުރިމަތިވެގެން ދާއިރުގަ އެބަ ތިބި ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މާދަމާ އިންތިޚާބު ކުރާ ދާއިރާތަކަށް ބަލާއިރުގަ މި 225 ދާއިރާއަކުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ވެސް އަދި މި ލޯކަލް ކައުންސިލްގެ ވެސް ދެ ދާއިރާގަ ވެސް ހަމަ އެއްވަރަކަށް މި ތިބެނީ ދާއިރާ ވެސް މި އަނެއް މި މަގާމްތަކުގެ އަދަދު ވެސް. އެގޮތުން މިސާލަކަށް 225 ދާއިރާއަށް ކައުންސިލް ވެސް 678 މަގާމަކަށް 1368 ކެންޑިޑޭޓު ކުރިމަތިލާފައި އޮތީ. ހަމަ އެގޮތަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގައި ހަމަ 225 ދާއިރާއިން 678 މަގާމަކަށް. އެކަމަކު މިފަހަރު އަންހެނުން ކެންޑިޑޭޓުންގެ އަދަދު ތަންކޮޅެއް ގިނަ. އެއީ 1597 އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގަ މި ތިބެނީ. ދެން އަޅުގަނޑުމެން މި ވޯޓްލުމުގެ އިންތިޒާމް، މި ތިން ވޯޓްލުމުގެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ރާއްޖޭގެ މީހުން އުޅޭ ހުރިހާ ރަށްރަށަކާ ރިސޯޓްތަކާ މި މީހުން ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ތަންތަނަށް، މިތަންތަނުގަ މުޅި ޖުމްލަ 588 ފޮއްޓެއް ބަހައްޓާގެން ވީހާވެސް ފަސޭހައިން މާބޮޑު ދަތިކަމެއް ނެތި ވީހާ ފަސޭހައިން ރައްޔިތުންނަށް ވޯޓް ލެވޭނެ އިންތިޒާމްތައް މިހާރު ހުރީ ހަމަޖައްސާ ނިމިފަ. އިރާދަކުރެއްވިއްޔާ މިރޭ ދަންވަރުން ފެށިގެން މާލޭގަވެސް ވޯޓްލާ ހުރިހާ، މާލޭގަ ވޯޓްލާން ބަހައްޓާ ހުރިހާ ފޮށިތަކެއްގެ ދޮރަށް ގެންދަން ޖެހޭ ހުރިހާ ސާމާނެއް ގެންގޮސް، މާދަމާ ހެނދުނު 7 ޖަހަންވާއިރު އަޅުގަނޑުމެން ހުރިހާ ސެންޓަރުތަކެއް ފުލުހުންގެ އެހީތެރިކަމާއެކު އަޅުގަނޑުމެން އެކަން ކޮށް ނިންމާނަމު. ދެން އެނގިވަޑައިންނަވާނެ މި އަނެއް މި ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން ވަރަށް ސަމާލުކަން ދޭ ކަމެއް. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ ވީހާވެސް ގިނަ ބަޔަކު އަޅުގަނޑުމެން ނޫން އެހެން ބަޔަކު އަޅުގަނޑުމެން ކަންކުރާ ގޮތް ކަން ކުރަނީ ގާނޫނާ ގަވާއިދާ ހެދިފަހުރި އުސޫލުތަކާ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކާ އެއްގޮތަށްތޯ ބެލުމުގެ ފުރުސަތު ދިނުމަކީ އަޅުގަނޑުމެން އިލެކްޝަން ކޮމިޝަނުން ވަރަށް މުހިއްމު އިސްކަމެއް ދޭ ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ މަސައްކަތަށް ފާރަވެރިވެ، އަޅުގަނޑުމެން އެދުވަހު ކުރާ މަސައްކަތް ވޯޓްލުމުގެ ހުރިހާ އިންތިޒާމްތަކެއް ހިނގަނީ މިދެންނެވި ގޮތަށް ހަމަޖެހި އުސޫލާ އެއްގޮތަށްތޯ ބަލަން. އެގޮތަށް ބަލާއިރު މިފަހަރު ޖުމްލަ މި އޮބްޒާވަރުންނާ، މޮނިޓަރުންނާ، ކެންޑިޑޭޓުންގެ މަންދޫބުންނާ، ބައިނަލްއަގްވާމީ އެކި އެކި ޖަމާއަތްތަކުންނާ މި ގައުމުގަ މި ރެސިޑެންޓް އެމްބެސެޑަރުން ގޮތަށް ތިއްބަވާ އެމްބަސީސްތަކުގެ ބޭފުޅުންނާ މި ހުރިހާ އެންމެން ގާތްގަނޑަކަށް 8000ަށްވުރެ ގިނަ މީހުން ރާއްޖޭގެ މި 588 ފޮށި ދޮށުގަ އަޅުގަނޑުމެން ހަމަ ވޯޓް ލުމުގެ އިންތިޒާމްތައް ފެށުނީއްސުރެ ފެށިގެން ނިމެންދެން އަޅުގަނޑު އުއްމީދު މިކުރަނީ ވީހާވެސް ގިނަ ބަޔަކު ތިބެ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް ވަރަށް ގާތުން ބަލާ އެ ކަންކަމަށް މި އޮބްޒާވް ކުރުމާ މޮނިޓަ ކުރުމާ ކެންޑިޑޭޓުން ވެސް މި ކަންކަން ހިނގާ ނުހިނގާ ގޮތް ވަރަށް ގާތުން ބެލުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ހުޅުވާލާ، އެ ފުރުސަތު ދަށުން މިދެންނެވިހެން 8000ަށްވުރެ ގިނަ މި އަނެއް މީހުން މި ހަރަކާތްތެރިވަމުން ދާނެ. މި އެގޮތަށް ބަލާއިރު، ދެން މި އިންތިޒާމްތައް މިހާ ބޮޑު އިންތިޒާމެއް ހަމަޖެހިގެން މި ދާއިރު، މި ދަނީ ރާއްޖޭގެ ރަށްރަށުގަ ނޫނީ އަޅުގަނޑުމެން އިލެކްޝަން ކޮމިޝަނުން މި ތިން ވޯޓްލުން އެއްދުވަހާ ބޭއްވުމަށްޓަކާ މި ކުރެވުނު މަސައްކަތުގަ ވޮލަންޓިއަރުން ގޮތަށް އެމީހުން އަމިއްލައަށް މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ޚިދްމަތް ކޮށްދޭން އެދުނު ފަރާތްތަކަށް އެ ފުރުސަތު ދީގެން އެ މަސައްކަތުގަ ކުރިއަށް މި ދަނީ. އެދާ ދިޔުމުގެ ތެރޭގަ ގަބޫލު ކުރައްވާ އަޅުގަނޑުމެން މި ތިބީ މިއިން ކޮންމެ ވޯޓް ފޮއްޓެއްގެ ދޮށުގަ އެމީހަކު އެ ކޮންމެ އޮފިޝަލަކު ކުރާނެ މަސައްކަތް އެމީހަކަށް ކިޔާދެވި، ތަމްރީން ދެވި، ވަރަށް ރަނގަޅަށް ސާފުކޮށް ކިޔާދެވި، މާދަމާ ހެނދުނު ވޯޓް ލާން ދާއިރުގަ ހަމަ ތަމްރީން ދެވިފަ ކޮންމެ އޮފިޝަލަކު ކޮންމެ ވޯޓް ފޮއްޓެއްގެ ދޮށުގަ މަސައްކަތް ކުރާއިރު އޭނަގެ ޒިންމާ އޭނަ އަދާކުރާ ވާޖިބް ވަރަށް ރަނގަޅަށް އެނގި ތަމްރީން ދެވިގެން ދަނީ. އެހެން ދާއިރުގަ ގާތްގަނޑަކަށް މި ގާތްގަނޑަކަށް ނޫން ތިބޭނެ ހަމަ 6581 އޮފިޝަލުން މިދެންނެވި 588 ފޮށިދޮށުގަ މަސައްކަތް ކުރަމުން ދާނެ. ދެން އޭގެ އިތުރުން އެތަނުގެ އިދާރީ އެހެނިހެން އިންތިޒާމްތަކާ މުޅި ތަނުގަ މީހުންނަށް އަންނަ މީހުންނަށް ފަސޭހަކޮށްދިނުމުގެ ގޮތުން، މި މަގު ދައްކާދިނުމުގެ ގޮތުން، ކަންކަން ސާފުކޮށްދިނުމުގެ ގޮތުން އަދި ބޭރުގަވެސް މި މަސައްކަތް ކުރާނެ ގާތްގަނޑަކަށް 210 ވަރަކަށް ގްރައުންޑް މެނޭޖަރުން ގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނެ. ދެން އެހެންވީމަ މި ހަމަ އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި މަސައްކަތުގަ ކުރާ އަނެއް ކަމަކީ، އެ ދުވަހު މާދަމާ މި މަސައްކަތް ހިނގަމުން ދާއިރު، މި ހުރިހާ މަސައްކަތެއް މި 588 ފޮށި ދޮށުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ފަސޭހަކަމާ ލުއިކަމާ އެއްކޮށް ފަސޭހައިން ވޯޓު ދިނުމުގެ އިންތިޒާމްތައް ހަމަޖައްސާ، އެ އިންތިޒާމްތައް އެގޮތަށް ހިނގާތޯ ނުހިނގާތޯ، ހިނގާއިރު އެއްވެސް މައްސަލައެއް ދިމާވެއްޖިއްޔާ އެކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ އެންމެ ގިނަވެގެން 10 ވަރަކަށް މިނިޓް ތެރޭގަ އަޅުގަނޑުމެންނަށް އެއީ ގިނަ އަދަދެއް. އެ މައްސަލައެއް ދިމާވެއްޖެ، އެ މައްސަލައެއް އަޅުގަނޑުމެން ހައްލުކޮށް މި ކުރިއަށް ގެންދާނެ. އެގޮތަށް ހަމަ އެކި ފޮށިތައް ވަކިވަކިން ބަހާލެވިގެން މާލޭގަ އަޅުގަނޑުމެން ވަރަށް ވަރުގަދަ އޮޕަރޭޝަނެއް މާލޭގަ ހިނގާނެ. އެ ހިނގާ ގޮތަކީ ގާތްގަނޑަކަށް 119 ވަރަކަށް މީހުން ކޯޑިނޭޓަރުން ގޮތަށް ތިބެ މި 588 ފޮށި އެމީހުންގެ މެދުގަ ބަހާލެވި، ހަމަ ވަރަށް ރަނގަޅަށް މި އަނެއް ކޮންމެ ފޮއްޓެއްގެ ދޮށުގަ ކަން ހިނގާ ގޮތް އެއްވެސް ކަމެއް ދިމާވެއްޖެ ކަމަށް ވަނީވިއްޔާ އެ ކަމަކަށް އެޓެންޑްވެ، މި ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެން ދޭންޖެހޭ ތަމްރީން ދެވި، އެ ތަމްރީންތަކުގެ އަލީގަ މި ހަމަ ވަގުތުން ވަގުތަށް އެޓެންޑް ކުރެވޭ ކަހަލަ ކޯޑިނޭޝަން އެރޭންޖްމަންޓެއް މާލޭގަ އަޅުގަނޑުމެން މާދަމާ ހަދާފަ އޮންނާނެ. އިންތިޚާބުގެ ހުރިހާ މަސައްކަތެއް ނިމި ނަތީޖާ އިއުލާނުކޮށް، މި ފޮށިތައް ބަންދުކޮށް، ރާއްޖޭގެ ހުރިހާ ފޮއްޓެއްގެ މަސައްކަތް ނިމެންދެން މިދެންނެވި ކޯޑިނޭޝަން ސެންޓަރުގައި ހަމަ މި މަސައްކަތް ކުރާނެ. ދެން އަޅުގަނޑު މީގެ ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ކިތަންމެ ވަގުތެއް ދިޔަސް، ކިތަންމެ އިރެއް ދިޔަސް، އަޅުގަނޑު އުއްމީދު މިކުރަނީ އިރާދަކުރެއްވިއްޔާ އެހާ ގިނަ ވަގުތެއް ނުވެސް ނަގާނެ. މާދަމާ ރޭގެ ވަގުތެއްގަ އަޅުގަނޑުމެންނަށް ގިނަ ތަންތަނުގެ ފޮށިތަކުގެ އިއުލާނު ކުރެވި މަސައްކަތް ނިމިގެން ދާނެ ކަމަށް. އެހެންވީމަ، އެކަހަލަ ކޯޑިނޭޝަން އިދާރީ އެރޭންޖްމަންޓެއް މާލޭގަވެސް އަޅުގަނޑުމެން އިންތިޒާމް ކުރެވިފަ ހުންނާނެ. އަދި މިދެންނެވި 119 ބޭފުޅުން މަސައްކަތް ކުރާއިރު، އެ 119 ބޭފުޅުން ވެސް އަދި 20 ބަޔަކަށް ބަހާލެވި، އޭގެ ތެރެއިން އަޅުގަނޑުމެން މި އެރޭންޖްމަންޓްސްތަކެއް ހެދިފަ ހުންނާނެ އެނޫން ގޮތަކަށް ދާން. ދެން މީގަ އަޅުގަނޑުމެން ހަމަ ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، މި ވޯޓް ލާ މީހުން، ވޯޓް ލުމުގަ މި ހަރަކާތްތެރިވާ އަޅުގަނޑުމެންގެ ހުރިހާ އޮފިޝަލުން އެ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މި ކިޔަނީ 7000ށް ވުރެ ގިނަ މީހުން މާލެއާ ރަށްރަށުގަ. އެ ހުރިހާ އެންމެން އެ ކުރާ މަސައްކަތުގެ އަގު އަޅުގަނޑުމެން ހަމަ މިހާރު ފާހަގަކޮށްލަން ބޭނުންވޭ. ވަރަށް ޝުކުރުވެރިކަމާއެކު މިއަދާ ހަމައަށް އައިރުވެސް މި އިންތިޒާމު ހަމަޖެއްސުމުގަ ޚާއްޞަކޮށް ރަށްރަށުގަ މި އަޅުގަނޑުމެންނަށް ވޮލަންޓިއަރ ކޮށްގެން މި މަސައްކަތް ކުރައްވާ ބޭފުޅުން އެ ކުރައްވަނީ ހަމަ ވަރަށް ގައުމީ މަސައްކަތެއް. މި އެ މަސައްކަތް އެ ކުރައްވަނީ އޭގެ ޒާތުގަ ހަމަ އެ ރަށެއްގެ ރައްޔިތުން އެ ލާ ވޯޓެއް އެ މީހުންގެ ކުރިމަތީގަ އެގޮތަށް ގުނާދީ ސައްހަކަމާ އެއްކޮށް އެއްވެސް ބިރުވެރިކަމެއް ނުފޫޒެއް މި ނެތި އެކަން ކުރެވޭނެ މާހައުލެއް ބޭފުޅުން ގާއިމް ކުރައްވާގެން ފިޒިކަލީ އެ މަސައްކަތް އެ ކުރައްވަނީ. ހަމަ އެގޮތަށް މާލޭގަސް އަޅުގަނޑުމެން ކޮމިޝަންގެ މުވައްޒިފުން، އަޅުގަނޑުމެންގެ ދާއިމީ މުވައްޒިފުންނާ އަދި ހަމަ މިވަގުތު އަޅުގަނޑުމެން ޓެމްޕަރަރީ މުވައްޒިފުން ގޮތަށް މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުން ވެސް މިދެންނެވި މާހައުލުގަ އެގޮތަށް އެ ކުރައްވަނީ. ކުރައްވާއިރުގަ މި ހުރިހާ ކަމެއްގެ ބަރާބަރަށް އިންތިޒާމްކޮށް، މުޅި ރާއްޖޭގެ މި މަސައްކަތް ގެންދިޔުމުގެ މި މާހައުލު ރައްކާތެރި ސަލާމަތުން އޮތް މާހައުލެއް ގާއިމްކުރުމަށްޓަކާ ފުލުހުން މި ވަރަށް ބޮޑު މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނާއެކު ކުރަމުން އެބަ ގެންދަވާ. އެކަން އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީން އެގޮތަށް އެކަން ދާނެކަން. ދެން މި މާދަމާ ވޯޓް ލާން އަޅުގަނޑުމެން ނުކުމެގެން ދާއިރު އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ފަރާތުން އެދޭ އެދުމަކީ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދެއްވާށޭ. މި ވީހާ ހެނދުނަކަށް 8 ޖަހާއިރު އަޅުގަނޑުމެން ވޯޓު ލުމުގެ މަސައްކަތް ފަށާނަން. ފަށާގެން މި ހަވީރު 4ކަށް އަޅުގަނޑުމެން ވޯޓު ފޮށި ބަންދު ކުރާނަން. ވޯޓު ފޮށި ބަންދު ނުކުރެވޭ ހާލަތަކަށް ދާނީ ހަމަ ގާތްގަނޑަކަށް އެ ނިލް ހަމަ. އެހެން ނަމަވެސް އެހެން ވެއްޖެ އެކަން ވެސް ކުރާނަން. މި ދެން ހަމަ ގަބޫލު ކުރަން ޖެހޭ އެއް ހަގީގަތަކީ މި މާދަމާ އަޅުގަނޑުމެން ވޯޓު ލާން މި ދާއިރު، ދިވެހިރާއްޖޭގެ މިހާތަނަށް އެއްދުވަހު އެކަކު ވޯޓު ކަރުދާސްކޮޅު ހިފައިގެން ގޮސް ވޯޓުލާން މި ނަގާ ވަގުތަށްވުރެ ދިގު ވަގުތެއް މާދަމާ ނަގާނެ. އެ ނަގާނެ ސަބަބަކީ ތިން ކަރުދާހުގަ ކޮންމެ މީހަކު ފާހަގަލާން ޖެހޭނެ. އެއް ކަރުދާސްކޮޅުގަ ފާހަގަލާން ޖެހުމަށްވުރެ ހަމަގައިމުވެސް ތިން ކަރުދާސްކޮޅުގަ ފާހަގަލުމަށް އޭނަ ނަގާ ވަގުތު ދިގުވާނެތާ. އެހެންކަމަށް ވެއްޖިއްޔާ އާންމު ގޮތެއްގަ އެއް އިންތިޚާބެއް އެ ބާއްވާ ބޭއްވުމުގެ އެ ނަގާ ވަގުތަށްވުރެ ކޮންމެ މީހަކުވެސް މި ވޯޓު ލުމުގެ މަރުހަލާގަ މީގެ މާނަޔަކީ އެކަމަށް ބުނާހެން ގޮސް 4-5 މިނެޓަށް ދިގުވެގެން ދާނެ ކަމަކަށް އުއްމީދެއް ނުކުރަން. އެކަމަކު މި ވާހަކަ އަޅުގަނޑު ހައިލައިޓް މި ކޮށްލާ ސަބަބަކީ މި އަނެއް އެ ތިން ކަރުދާސްކޮޅުގަ ފާހަގަ ލާކަމަށް ވަނީވިއްޔާ އެއް ކަރުދާސްކޮޅުގަ ލުމަށްވުރެ ގިނަ ވާތީ އެ އެކްސްޕެކްޓޭޝަން ރައްޔިތުން މިހާރު އެގޮތަށް ގަބޫލު ކުރައްވާށޭ. ހަމަ ގައިމުވެސް އެއް ކަރުދާސްކޮޅު ފާހަގަ ލާ ދިއުމަށްވުރެ ތިން ކަރުދާސްކޮޅު ފާހަގަ ލާން ނަގާ އެ ސިކުންތުކޮޅެއް ނަމަވެސް އިތުރުވާނެ. އެހެން ކޮންމެ ސިކުންތުކޮޅެއް އެޑުވެގެން ދާކަމަށް ވަނީވިއްޔާ މުޅި ދުވަހަށް ބަލާފީވިއްޔާ ވަގުތުކޮޅެއް އިތުރުވެގެން ދިއުމަކީ ފަހަރެއްގަ މީހާ މި އެތަނުގަ ހަރަކާތްތެރިވާން ޖެހޭ ވަގުތު ކުޑަވެދާނެ ކަމަށް ވެދާނެ. އެހެން ނަމަވެސް، އެކަން އެއަށްވުރެ އެގޮތް އެދާ ދިޔުމުގަ ވޯޓް ލުމުގަ އެދާ މަރުހަލާގަ އަޅުގަނޑުމެން މި މީހަކު ވޯޓްލާ މަރުކަޒަށް އައިސް އޭނައަކީ އެ ވޯޓް ދޮށުގަ ވޯޓް ލާން މި ހައްގު، އެ ފޮއްޓަށް ވޯޓް ލާން ހައްގު ލިބިގެންވާ މީހެއްކަން ކަށަވަރުވާ ހިސާބުން ފެށިގެން އޭނަ ވޯޓް ލުމާ ހަމަޔަށް އެދާ މަރުހަލާ އަޅުގަނޑުމެން ބަލާފަ އިންނާނީ އެ މަސައްކަތުގަ އެއްވެސް ކަހަލަ ބުރުލެއް ނާރާ ހަމަ މީ ކުރީގަސް އަޅުގަނޑުމެން އެކަން ކުރާ ގޮތަށް ހަމަ އެދާ އެ ސްޓްރެޗުގަ ހަމަ ގޮސް އެއްކޮށް ނިމިގެންނޭ އޭނަ ނުކުންނާނީ. އޭގެ މާނަޔަކީ، ވޯޓު ކަރުދާސް، ތިން ކަރުދާސްކޮޅު އަޅުގަނޑުމެން ދޭނެ. ތިން ކަރުދާސްކޮޅު ދިނީމަ، ތިން ކަރުދާސްކޮޅުގަ ވޯޓު ފާހަގަ ޖަހާފަ، ކޮންމެ ފަހަރަކުވެސް ހަމަ ހުންނާނީ އެހެން ފަހަރު ފަހަރެކޭ އެއްގޮތަށް ބޫތަކަށް ހަމަ ގާތްވެވޭނީ، ވަދެވޭނީ ފަހަރަކު މީހަކަށް. އޭނަ ކަރުދާސްކޮޅު ތަކުގަ މި ފާހަގަ ލާގެން ނުކުމެގެން އާމަ ތިން ފޮއްޓަށް ކަރުދާސް ލުމުގަ ވެސް އެއްވެސް ކަހަލަ ދައްޗެއް އުޅޭކަމަށް ވަނީވިއްޔާ، އުނދަގުލެއް އުޅޭކަމަށް ވަނީވިއްޔާ، އެއަށްވެސް އަޅުގަނޑުމެން މަގު ދައްކާދިނުމުގެ ގޮތުން ކުރާ ކަމެއް ކުރާނެ. އެމަ އެ ފަސޭހަ ކުރުމަށްޓަކާ އެކަހަލަ ހުރިހާ އިންތިޒާމްތަކެއް އަޅުގަނޑުމެން މި ހަމަޖައްސާފަ. އިތުރަށް އަޅުގަނޑުމެން މިފަހަރު ކުރީ ފަހަރުތަކަށްވުރެ މި ފޮށިދޮށުގަ މަސައްކަތް ބައެއް ގިނަ ފޮށިތައްދޮށުގަ މި ކުރީ ފަހަރުތަކަށްވުރެ އެކަކު ނުވަތަ ދެމީހަކު އޮފިޝަލުންގެ އަދަދުވެސް ގިނަކޮށްފަ މިދަންނަވާހެން ވޯޓްލާން ދާ މީހުންނަށް ފަސޭހައިން އެކަން ކުރެވޭނެ އިންތިޒާމްތައް އަޅުގަނޑުމެން ހަމަޖައްސާފަ ހުންނާނެ. ދެން ވަރަށް ހޫނުގަދަ ދުވަސްވަރެއް މި ދުވަސްވަރަކީ. މާދަމާވެސް ރެކޯޑްތައް ދައްކާ ގޮތުގަ ވެއްޖިއްޔާ ހަމަ ހޫނުގަދަ ދުވަހަކަށް ވާނެ. އެހެންވީމަ ވަޑައިގަންނަވާ އިރުގަ އަޅުގަނޑުމެން ވަރަށް ބަލާފަ ހުންނާނެ މި އެއަށްވެސް އަޅުގަނޑުމެންނަށް ވީވަރަކުން ހައްލު ގެނެވޭތޯ. އެކަމު ގަބޫލު ކުރަން ޖެހޭ އެއް ހަގީގަތަކީ ކިޔޫގަ ތިބޭއިރު އަޅުގަނޑުމެންނަށް ކޮންމެ ތަނެއް ހިޔާކޮށް ނުދެވިދާނެ. އެހެން ނަމަވެސް އެތެރެ ވަދެ އަޅުގަނޑުމެން މި ބަލަނީ ގާތްގަނޑަކަށް ރާއްޖޭގެ ހުރިހާ ތަނެއްގަވެސް އެކަން ކުރާއިރުގަ މި ވޯޓްލާ މަރުކަޒު އަށް ވަދެވުނީމަ އެއިން ކޮންމެ ތަނަކީވެސް ހަމަ އެއާ ކޮންޑިޝަން ކުރެވިފަ ނޫނީވިއްޔާ އެކަށީގެންވާ ފިނިހޫނުމިން ބެހެއްޓޭ ގޮތަކަށް އެކަހަލަ އިންތިޒާމް ބަހައްޓާގެން އަޅުގަނޑުމެން ކުރިއަށް އިންތިޒާމްތަކެއް ރާވާފަ ހުންނާނެ. އެހެން އެ އިންތިޒާމް ރޭވުމުގެ ގޮތުން މިދިޔަ ދެ ދުވަހެއްގެ ތެރޭގަސް ބައެއް ރަށްރަށުގެ އެބޭފުޅުންނާ، ރަށްރަށުގެ ބޭފުޅުންނާ ވެސް މަޝްވަރާ ކުރެވި، މި ބައެއް ވޯޓްލާ ތަންތަން ބައެއް ކުދިކުދި ރަށްރަށުގަ ހުންނާނެ އެގޮތަށް ބަދަލުވެސް ކުރެވިފަ. އެ ރަށްރަށުގެ މި އަނެއް ކައުންސިލްތަކާ އަދި މި އިންތިޚާބުގެ މަސައްކަތުގަ އުޅޭ ބޭފުޅުންނާ މަޝްވަރާ ކުރެވިގެން އެހެން ބަދަލު ކުރެވިފަ ހުންނާނެ. އެހެންވީމަ ހޫނު މި މައްޗަށް ދާތީވެ މިދެންނެވި ފިޔަވަޅުތައް އަޅުގަނޑުމެން އެޅީމޭ އަޅާފައޭ މިހާރު ހުންނާނީ. އެޑިއުކޭޝަން މިނިސްޓްރީއާ ގުޅިގެން މާލޭގަސް އަދި ރަށްރަށުގަސް ބައެއް ތަންތަނުގެ އެއާކޯން މައްސަލަ ޖެހިފަ ނޫނީވިއްޔާ ނެތް ތަންތަނުގަސް މަޝްވަރާ ކޮށްގެން ވާހަކަ ދައްކާގެން އެކަންކަން ވެސް ހައްލު ކުރެވިފަ މިހާރު ހުންނާނީ. އެހެންވީމަ އެގޮތަށް ބަލާއިރު އެ އިންތިޒާމްތައް ހުންނާނެ. އެހެން ނަމަވެސް ގުދުރަތީ ގޮތުން މިހެން ދިމާވެފަ ހުންނަ މިކަންކަމަށް އަޅުގަނޑުމެން އެންމެން ވެސް ގޮސް ކިޔޫގަ ޖެހި ނޫނީވިއްޔާ ތިބޭއިރުގަ އެ ސަމާލުކަމަށް ގެންނަން އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. ދެން ކޮންމެ ބޭފުޅަކުވެސް ހަމަ އާއްމު އުސޫލެއް ގޮތުން ކުރައްވަން ޖެހޭ އެއްކަމަކީ މިރޭވެސް މި އަނެއް ޗެކްކޮށް ދެއްވާ މި ހަމަ ކޮން ތަނެއްގަތޯ ދެއްތޯ ތިމަންނަ ވޯޓްލާން ދާން މި ޖެހެނީ. އެކަން އެހެން ޗެކް ކުރެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަދި ވަރަށް މުހިއްމު ކަމެއް މިފަހަރު ހަގީގަތުގަ ބައެއް ރަށްރަށުގަ ބައެއް ވޯޓް ފޮށްޓަށް ބައެއް ބޭފުޅުން ވަޑައިގަންނަވާއިރުގަ ބައެއް ރަށްރަށުގަ އެބަހުރި އެކަމަނާހެން 100 ވަރަކަށް ނޫނީ 70 ވަރަކަށް 80 ވަރަކަށް ދާއިރާ. އެހެންވީމަ ކަރުދާސްކޮޅު މިހެން ދޭ އިރުގަ އަޅުގަނޑުމެން އޮފިޝަލުން ދޭ އިރުވެސް އެމީހަކުވެސް އަމިއްލައަށް ބައްލަވާލައްވަން އަޅުގަނޑުމެން ވަރަށް އެދެން. ތިމަންނަޔަށް މި ލިބުނު ކަރުދާސްކޮޅަކީ ފާހަގަ ލައްވަން ވަޑައިގަންނަވަން ކުރީގަ އޮފިޝަލުން ދިއްކޮށްލާއިރު އިންސާނުން ކަމަށް ވާތީ ފަހަރެއްގަ މިދަންނަވާހާ ގިނަ ދާއިރާތައް މިހެން މޭޒުމަތީގަ އަތުރައިގެން އުޅޭ އިރުގަ ފަހަރެއްގަ މިސްޓޭކް ހެދިވެސް ދާނެ. އެކަމަކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ކޮންމެ ބޭފުޅަކުވެސް އެކަމަށް ސަމާލުކަމެއް ދެއްވާގެން ކުޑަކޮށް ބައްލަވާ ދެއްވައްޗޭ، ކުޑަކޮށް ނޫން، ހަމަ ރަނގަޅަށް ބައްލަވާ ދެއްވައްޗޭ، ތިމަންނަ މި ލިބުނު ކަރުދާސްކޮޅަކީ ތިމަންނަ ބޭނުންވާ ކެންޑިޑޭޓް ނޫނީ ތިމަންނަގެ ދާއިރާގެ ހަމަ ކަރުދާސްކޮޅުތޯ. އެއަށް ހަމަ ސަމާލުކަމެއް ދީގެން ބައްލަވާލުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. ދެން ހަމަ އެއާ އެއްކޮށް މި ވަރަށް ބޮޑަށް ސަމާލުކަމެއް ދެއްވަން އަޅުގަނޑުމެން ހަމަ އެދޭ އެދުމެއް. މި ތިން ކަރުދާސްކޮޅު ލިބުނީމަ އެ ތިން ކަރުދާސްކޮޅު ހިފައި ވަޑައިގަންނަވާއިރު އަޅުގަނޑުމެން އިންތިޒާމްތައް ހަމަޖެހިފަ ހުންނާނީ ފުރަތަމަ ލައްވާ ކަރުދާސްކޮޅަށް ވާނީ މި ރިފަރެންޑަމްގެ ކަރުދާސްކޮޅު. އެ ކޮންމެ ކަރުދާސްކޮޅެއްގަ ބޭރުން ކޮންމެ ގޮތަކަށް ފަސްޖެހި ކަމުގަ ވީނަމަވެސް ލިޔެކިޔުމުން ފެންނަން ހުންނާނެ އެއީ ކޮން ކަރުދާސްކޮޅެއްކަން ވަރަށް ރަނގަޅަށް އެނގޭނެ. މިސާލަކަށް ރިފަރެންޑަމް ކަރުދާސް ކަމަށް ވެއްޖެ، ރިފަރެންޑަމް ކަރުދާހުގަ އަޅުގަނޑުމެން ހަމަ ރިފަރެންޑަމް ކަރުދާސްކަން ބޭރުގަ ކޮންމެ ގޮތަކަށް ފަސްޖެހިޔަސް ފެންނަން ހުންނާނެ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ކަރުދާސްކޮޅު ކަމަށް ވަނީވިއްޔާ ފަސްޖެހީމަ ބޭރުން އެ ނަން ފެންނަން ހުންނާނެ. އެއާ އެއްކޮށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ކަރުދާސްކޮޅުގެ ބޭރުގަ ލިޔެފަ އިންނަ ލިޔުން އިންނާނީ ފެހި ކުލައިން. މި ދެން ލޯކަލް ކައުންސިލްގެ އިންތިޚާބު ކަމަށް ވަނީވިއްޔާ އެ ދާއިރާއެއްގެ ނަން ހަމަ ލިޔެފަ އިންނާނެ. އެ ދާއިރާއެއްގެ ނަމާ އެ ދާއިރާއަށް ދެވިފަ އިންނަ ނަންބަރު ބޮޑު އަކުރުން ހަމަ ފެންނަން އިންނާނެ. އެހެން ކޮންމެ ކަރުދާސްކޮޅެއް ވެސް އޭގެ ޒާތުގަ ހަމަ ވަރަށް ރަނގަޅަށް ކޮންމެ ގޮތަކަށް ފަސްޖެހި ކަމުގަ ވިޔަސް ބޭރުން ފެންނަން އިންނާނެ. އަޅުގަނޑުމެންގެ އެއްވެސް އޮފިޝަލަކު މި އެ ކަރުދާސްކޮޅު ބަލާ ނޫނީ އޭގަ އަތްލާ ނަހަދާނެ. އެކަމަކު އަޅުގަނޑުމެން މި ވީހާވެސް ބޮޑަކަށް އިންސްޓްރަކްޝަންސް ދޭނަން އެގޮތަށް މި ބައްލަވާގެން އެ ބޭފުޅަކު އެ ފޮއްޓަކަށް އެ ކަމަކާ ބެހޭ ފޮއްޓަކަށް ކަރުދާސްކޮޅު ފޮށިތައް ވެސް ހުންނާނީ ކުލައިން ބޭރުގަ ހިއްޕާފަ ހުންނަ ކުލައިން އޭތި ދޭހަވާނެ. އެ އިންސްޓްރަކްޝަންސް އަޅުގަނޑުމެންގެ އޮފިޝަލުން އެވަގުތު ވެސް ދެމުން ގެންދާނެ. އެހެން ވަރަށް މުހިއްމު ކަމެއް. މި ވީވަރަކުން ހުރިހާ ބޭފުޅުން ވެސް ކޮންމެ ބޭފުޅަކު ވެސް ބައްލަވާލައްވަން ތިމަންނަ މި ކަރުދާސްކޮޅު ލަނީ ހަމަ މިސާލަކަށް ރިފަރެންޑަމް ކަރުދާސްކޮޅު، ރިފަރެންޑަމް ލާން ހުރި ފޮއްޓަށްކަން، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ކަރުދާސްކޮޅު ހަމަ އެ ފޮއްޓަށްކަން، ލޯކަލް ކައުންސިލްގެ އެ ކަރުދާސްކޮޅު އެ ފޮއްޓަށްކަން، އެ ސަމާލުކަމެއް ދެއްވައި އެކަން އެގޮތަށް ކޮށްދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ދެން އަނެއް ކޮންމެ ބޭފުޅަކުވެސް ވަޑައިގަންނަވާއިރުގަ ހަމަ މި އަނެއް ވަރަށް ބޮޑަށް ސަމާލުކަމެއް އެބަ ދެއްވަން ޖެހޭ ދެއްތޯ ކާކުކަން އަންގާދޭ ރަސްމީ ލިޔުމެއް ހިއްޕަވައިގެން ވަޑައިގަންނަވާ. މީގެ ދެން އަޅުގަނޑުމެން މި މިހާރު ހަމަ ހަނދުމަފުޅުކޮށް ދަންނަވާލަން ބޭނުންވާ އެއްކަމަކީ، އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން މިހާރު ވަރަށް ޑިޖިޓަލައިޒްޑް ޒަމާނެއް މި ދެއްތޯ. މިދަނީ ފޯނުގަ ހުންނާނެ، ޑިޖިޓަލައިޒްކޮށް އައިޑީ ކާޑު ވެސް ފެންނަން ހުންނާނެ، ދެން ހުރި އެއްޗެއް ވެސް ފެންނަން ހުންނާނެ. މިދަނީ އަޅުގަނޑުމެންނަށް މިހާރު ލައިސަންސް ކާޑު ވެސް ހަމަ ފެންނަން ހުންނާނެ، ޕާސްޕޯޓް ވެސް ފެންނަން ހުންނާނެ. އެކަމަ އެއްޗެހި އަޅުގަނޑުމެން ފޯނު ގަބޫލެއް ނުކުރެވޭނެ. ފޯނުން ގަބޫލު ނުކުރެވޭ އެއް ސަބަބަކީ ފޯނަކީ ވައްދަން މަނާ އެއްޗެއް. އެހެންވީމަ ފިޒިކަލްކޮށް އެ އިންނަ ކާޑު ހަމަ ގެންދަވަން ޖެހޭނެ. ފިޒިކަލްކޮށް ހުންނަ އައިޑެންޓިފައި ކުރަން ގެންގުޅޭ މި ތިން ވައްތަރުގެ މި ގެންދިޔާމަ އަޅުގަނޑުމެން އޭތި ބަލާ ގަންނާނެ. އިނގޭތޯ؟ ދެން ވަރަށް ގިނަ މީހުން މި އުފައްދާ ސުވާލެއް މި ދާއިރުގަ ހަމަ މީނަ އެއްޗެއް ވައްދަން ބޭނުންވެގެން ނުވެއްދޭ ވާހަކަ ދެއްތޯ. އެކަމަކު އަޅުގަނޑުމެންނަކަށް ގާނޫނުތައް ހުރި ގޮތުންނެއް މި އަނެއް މަރުކަޒަށް ހަމަ ވެއްދުން މަނާ އެއްޗެއްސެއް ވައްދާކަށެއް އެލަވެއް ނުކުރެވޭނެ. އެހެންވީމަ ވަޑައިގަންނަވާއިރުގަ ގެންގުޅުއްވާ އަތްދަބަހާ ނޫނީވިއްޔާ ތަނެއްގަ ބަހައްޓާގެން އެ ގެއްލުމެއް ލިބިދާނެ ނޫނީވިއްޔާ އެޔަށް ސަމާލުކަމެއް އެކަހަލަ އެއްޗެހި ނުގެންދެވުން އެންމެ ރަނގަޅުވާނެ. ދެން އެތާ ބޭރުގަ ބަހައްޓަން ބުނީމަ ބަހައްޓާ ހިސާބަކުންނެއް އަޅުގަނޑުމެންގެ އޮފިޝަލަކުންނެއް އެޔަކު ޒިންމާއެއް މިއެއް ނުއެއް ނެގޭނެ. އެހެން ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގަންނަވާއިރުގަ މި ފޯނު ވެސް އެތާ ބޭރުގަ ބާއްވަން ޖެހުނީމަ އެ ބާއްވާ ބޭއްވުމުގަ ދެން އެއަކަށެއް އަޅުގަނޑުމެން އިލެކްޝަންގަ އަޅުގަނޑުމެންނަކަށް އެވަގުތަކު އެކަންކަމަކަށެއް މި ޒިންމާވެ އެކަންކަމެއް ނުބެލެހެއްޓޭނެ. ދެން ހަމަ އެއާ އެއްކޮށް އެ ވަންނަ އިރުގަ މި ހުންނަ ކެމެރާއެއް ނޫނީވިއްޔާ އެކަހަލަ އެއްވެސް އެއްޗެއް އެތަނަކަށް ނުވެއްދޭނެ، އަތްދަބަހެއް ނުވެއްދޭނެ. ދެން އަދި އެއްވެސް ކެންޑިޑޭޓެއްގެ މި ނިސްބަތްވާ އެއީ ވަކި ކެންޑިޑޭޓަކަށް އެނގޭ ކަހަލަ އެއްވެސް ގޮތަކަށް ހުންނަ އެއްޗެއް އަޅުގަނޑުމެންނަކަށެއް ވައްދާކަށެއް އެއްބަހެއް ނުވެވޭނެ. ދެން އެނގިވަޑައިގަންނަވާނެ މިހާރު މިއޮތީ ކެމްޕޭންގެ މުއްދަތު ނިމިފަ. ބައެއް ބޭފުޅުން އަޅުގަނޑަށް ސުވާލު ކުރައްވާ މިހާރު ކެންޑިޑޭޓުންނަށް މި ކުރެވުނު ކެމްޕޭން ނޫންހޭ މި ނިމުނީ. ރިފަރެންޑަމްގެ ކެމްޕޭން، ކެންޑިޑޭޓުންގެ ކެމްޕޭން ނުކުރެވޭނެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން ހަމަ 6 ޖެހީންސުރެ ފެށިގެން މި އަނެއް ދެން މިހާރު މިއޮތީ ރިފަރެންޑަމަށް ވެސް އަދި ކެންޑިޑޭޓުންގެ މި ކެމްޕޭން ވެސް މި ހުރިހާ ކަމެއް ނިމިފަ. އެ ހިސާބުން ދެން މިހާރު އެކަން ކުރުމަކީ ގާނޫނީ ގޮތުން މަނާ ކަމެއް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް އިނގޭތޯ މި އަނެއް ކުރިން އަޅުގަނޑު ދެންނެވިން ގާތްގަނޑަކަށް 80އެއްހާ ބޭފުޅުން އެކި ގޮތްގޮތުން އެބަ ހަރަކާތްތެރިވެޔޭ މި ފޮށި ދޮރުގަ ހިނގާ ކަންތައްތައް ބެލުމަށްޓަކާ. އެއީ މޮނިޓަރުންނާ ކެންޑިޑޭޓުންގެ މި މަންދޫބުންނާ މި އޮބްޒާވަރުންނާ މި ބޭފުޅުން ވެސް މި ފޮށިދޮރުގަ އެ މަސައްކަތް ކުރަމުން ގެންދަވާއިރު ވީހާވެސް ބޮޑަކަށް މި އެ ފޮށި ދޮށުގަ ހިނގާ ކަންތައްތައް ބެލުމާ އޮބްޒާވް ކުރުމުގެ މަސައްކަތް އަދި ހެދިފުރި އުސޫލުތަކާ ގަވާއިދުތަކާ އަޅުގަނޑުމެން ދީފުރި ތަމްރީނުތަކާ އަޅުގަނޑުމެން ހަދާފުރި މި ހޭންޑްބުކާ މިއެއްޗެހީގެ އެ އޮންނަ ގޮތަކަށް އެ އަމަލުތައް ބެހެއްޓުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. އެ އަޅުގަނޑަށް އެނގޭ މިހާތަނަށް އައިރުވެސް ރާއްޖޭގެ އެގޮތަށް މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުންވެސް އަމަލު ކުރައްވާފަ ހުރީ ގިނަ ފަހަރަށް ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ފަހަރަކުވެސް ހަމަ ވަރަށް އެބޭފުޅުންގެ ސުލޫކީ މިންގަނޑުތަކާ އަމަލު ކުރައްވާ ގޮތް ވަރަށް ރަނގަޅަށް ގެންދަވާފަ އޮތީ. އެހެންވެ އެކަން މިފަހަރުވެސް ކޮށްދެއްވާށޭ އަޅުގަނޑު ހަމަ ދަންނަވާލަން. ދެން އަޅުގަނޑުމެން އެންމެ ފަހުން މި އަނެއް ވޯޓްލާ ނިމިގެން ދެން ހަމަ އިންނަ މަރުހަލާ މީ އެންމެ ހައްސާސް މަރުހަލާއަކަށް މި އަންނަނީ ދެއްތޯ. އެއީ ވޯޓްލާ ނިމުނީމަ ދެން ފެށޭނީ އެ ކަރުދާސް، ހުރިހާ ކަރުދާހެއް ގުނާ ނަތީޖާ އިއުލާން ކުރަން. ނަތީޖާ އިއުލާން ކުރާ ވަގުތު މީ އޭގެ ޒާތުގަ ހުރިހާ އެންމެންވެސް އެހެންނޫންތޯ. ވޯޓް ގުނަމުންދާ ވަގުތާ ނަތީޖާ އިއުލާން ކުރާ ވަގުތު މީ އިންތިޚާބެއްގެ އެންމެ އެ އިންތިޚާބުގަ ވަކި ނަތީޖާއެއް މިދަނީ ކެންޑިޑޭޓެއް ކަމަށް ވަނީ އޭނަ ހޮވުނުތޯ ނުވަތަ ނޫނީ ސަޕޯޓަރެއް ކަމަށް ވަނީ ވިޔަ އޭނަ ސަޕޯޓް ކުރާ ކެންޑިޑޭޓް ހޮވިއްޖެތޯ ނޫނީ އެހެން ވެސް ނަގާ ރިފަރެންޑަމް ކަމަށް ވަނީ ވިޔަ އޭނަ އެ ބޭނުންވާ މި ގޮތަށް ނޫނީ އެ ނަތީޖާ ކިހިނެއްތޯ އަންނަނީ. މީ އެންމެ ހައްސާސްކޮށް މި ވިސްނާ ކަންތައްތައް. އެހެންވެ އެކަމުގަ އަޅުގަނޑުމެން އެ މަސައްކަތް ފެށިގެން މި ބަލަނީ އިރާދަކުރެއްވިއްޔާ އެ އޮންނަ ގޮތަށް ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ނޫނީ ހަމަ ވީހާވެސް އަވަހަކަށް އެ މަސައްކަތް މި ފަށަން. ފަށާގެން އަޅުގަނޑުމެންގެ އިދާރީ އިންތިޒާމްތައް ވޯޓްލާ ނިމުނީމަ ހަމަޖައްސާފަ ހަމަ އެހެނިހެން އިންތިޚާބްތަކެކޭ އެއްގޮތަށް ވީހާކަށް އަޅުގަނޑުމެން ފަށާގެން ހަމަ އެއްގޮތަކަށް ވެސް ނަތީޖާ އިއުލާންކޮށް ނިމެންދެން އެއްވެސް ހާލަތެއްގަ އަޅުގަނޑުމެންގެ ވޯޓްލާ އޮފިޝަލުން ހަމަ މެދުކެނޑުމެއް ނެތި އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އާދަޔާ ޚިލާފް ހާދިސާއެއް ދިމާވިއްޔާ ނޫނިއްޔާ އުސޫލެއް ގޮތުން ހަމަ ގުނުމުގެ މަސައްކަތް ހަމަ އެ އޮންނަ މި ގޮތަކަށް އަޅުމެން ކުރިއަށް ގެންދާނަން. އެ ގުނުމުގެ މަސައްކަތުގަވެސް އަޅުމެން އެ ކުރިއަށް ދާއިރުގަ ހިޔާލު ތަފާތުވުމެއް ނޫނީވިޔާ އިތުރަށް ސާފުކޮށްލަން. މިސާލަކަށް ގުނާއިރު އަޅުމެން ވަރަށް ބޮޑަށް މި ކުރާ ކަމަކީ ހަމަ ކޮންމެ ކަރުދާސްކޮޅެއް ވަކިން، ހަމަ ކޮންމެ ކަރުދާސްކޮޅެއް ވަކިން އެތާގަ އެ ތިއްބަވާ ހުރިހާ ބޭފުޅުންނަށް ދައްކާ އޭގެ ސުވާލެއް އޮވެއްޖިއްޔާ ނޫނީ ޝައްކުވާ ކަމެއް އޮވެއްޖެ ކަމަށް ވަނީވިޔާ އެކަން ހަމަ ސާފު ވަންދެން ސާފު ކޮށްދީފަ އަޅުގަނޑުމެން ނިންމާ ގޮތެއް ނިންމާފަ ކުރިއަށް މި ދަނީ. އެހެން ދިމާވާ ދަނޑިވަޅުތަކުގައި އަޅުގަނޑުގެ ވަރަށް ބޮޑު އިލްތިމާސެއް އެ ތިއްބަވާ ބޭފުޅުން މި އެކަން ކުރިއަށް ގެންދިޔުމުގަ އެ މަސްލަހަތެއް އަޅުގަނޑު މި ދެންނެވެނީ މުޅި މަރުކަޒުގެ އެކަން ކުރައްވަން ތިއްބަވާ އޮފިޝަލުންނަށް އެ މަސައްކަތާގެން ކުރިއަށް ދެވޭނެ މިންވަރަކަށް އެ ގޮތަށް މި އަޅުގަނޑުމެންގެ މި އަމަލުތަކާ ކަންތައްތައް ބަހައްޓާދިނުން އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އެދުމެއް. ދެން ވަރަށް ދިގު ވާހަކަ ދެއްކިއްޖެ. އެކަމަކު އުސޫލެއް ގޮތުން މިދަންނަވާހެން މި ތިން އިންތިޚާބެއް ބޭއްވިގެން ދާއިރުގަ މިހާކުވަރުގެ ވާހަކަކޮޅެއް ހަމަ ކޮންމެސް ވަރަކަށް އެންމެ ފަހުން ނިންމާލުމުން ވެސް ދަންނަވާލަން ޖެހޭނެ ކަންނޭނގެ. އެހެންވެ އެގޮތަށް ބަލާފަ އަޅުގަނޑު ދެން މި މައުލޫމާތު ދިނީ. ދެން ފުލުހުން އިތުރު އެއްޗެއް ވިދާޅުވުން ނެތިއްޔާ އަޅުގަނޑު ހަމަ. އާދެ، ޝުކުރިއްޔާ. އާދެ، މި މާދަމާ މުޅި ރާއްޖޭގަ ކުރިއަށްދާ އިންތިހާބުގެ އެންމެހާ ސެކިއުރިޓީ ކަންތައްތައް ބެލެހެއްޓުމަށްޓަކާ ފުލުހުން ހިންގާ އޮޕަރޭޝަން ބްލޫ ރޭ މިއަދުގެ 18 ގަޑި 0 މިނެޓުން ފެށިގެން މިހާރު ވަނީ ފެށިފަ. އަޅުގަނޑުމެންގެ ޒިންމާއަކަށް ވެފަ މިއޮތީ މި އިންތިހާބުގެ ކަންތައްތައް ހިނގަމުންދާއިރު، އިންތިހާބުދާ ސަރަހައްދުތަކުގެ ސަލާމަތާ ރައްކާތެރިކަން ބެލެހެއްޓުމާ އަދި މި އިންތިހާބުގަ ބޭނުންކުރާ އެންމެހާ ވަސީލަތްތަކުގެ ސަލާމަތާ ރައްކާތެރިކަން ބެލެހެއްޓުމާ، ވޯޓުލާ މަރުކަޒުތަކުގަ އާއްމު ރައްޔިތުން ވޯޓުލާން އަންނައިރުގަ އެފަދަ މާހައުލެއް އެތާ ގާއިމްކޮށްދީފަ ބޭއްވުން. އެގޮތުން އަޅުގަނޑުމެން މިހާ ހިސާބަށް އާއިރުގަ އަޅުގަނޑުމެން މި ހުރިހާ ކަމަކަށް މި ވަނީ ތައްޔާރުވެފަ. އަދި މި ވޯޓުލާ މަރުކަޒުތަކުގެ ނޫނީ ވޯޓުލާ ސަރަހައްދުތަކުގަ މަސައްކަތްކުރަން ފުލުހުން ކަނޑައެޅި، އެ މަސައްކަތް މިހާރު ވަނީ އަޅުގަނޑުމެންގެ މަސައްކަތް ފެށިފަ. އަދި މި ވޯޓުލާ އިރުގަ މި ވޯޓާ ބެހޭ އެންމެހާ އާލަތްތަކުގެ ސަލާމަތާ ރައްކާތެރިކަން ބެލެހެއްޓުމުގެ ގޮތުން އަޅުގަނޑުމެން ދޭންޖެހޭ ސެކިއުރިޓީ ވެސް މިހާރު ވަނީ ފެއްޓިފަ. އަޅުގަނޑުގެ އުއްމީދަކީ މާދަމާ މި ވޯޓުލާން ފައްޓާ ހިސާބުން ފެށިގެން ވޯޓުގެ ނިމިގެން ދަންދެން އެ ސަރަހައްދުތަކުގެ މަސައްކަތް ކުރާ ފުލުހުންނާ އަދި އިލެކްޝަންގެ ބޭފުޅުންނާ އަދި އާއްމު ރައްޔިތުންނަށް ބޭނުންވާ ގޮތަކަށް އެ ސަރަހައްދުގެ އެންމެހާ ކަންތައްތައް ނިމިގެން ދާނެ ކަމަށް. އަޅުގަނޑުގެ އުއްމީދަކީ ނޫނީ އަޅުގަނޑުމެން ބޭނުންވާ ބޭނުމަކީ މި ވޯޓުލާ ސަރަހައްދުތަކުގަ އާއްމު ރައްޔިތުން ވޯޓުލާން ދާ ވަގުތުތަކުގަ އެތަންތާނގަ ހިނގާފާނެ ނޫނީ ހިނގަފާނެ ނޫނީ ދިމާވެދާނެ ކަންތައްތަކަށް ސަމާލުކަމެއް ދެއްވާ، އެފަދަ ކަމެއް ވިޔަ ނުދިނުމަށްޓަކާ އާއްމު ހުރިހާ ރައްޔިތުން ވެސް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. އަޅުގަނޑު ގަބޫލު ކުރާނީ މާދަމާ މި ވޯޓު ލަމުން ދާ ވަގުތުގަ އަދި މިހާރުން ފެށިގެން ވެސް ކެމްޕޭން ކުރުމުގެ ހަރަކާތްތައް ހުއްޓިފަ ވާތީވެ، އެކަމަށް ވެސް ހާއްސަ ސަމާލުކަމެއް ދެއްވައިގެން، މާދަމާގެ މި ވޯޓުގެ ކަންތައްތައް ނިމިގެން ދަންދެން އެފަދަ އެއްވެސް ކަމެއް އާއްމު ރައްޔިތެއްގެ ފަރާތުން ފެނިގެން ނުދިޔުން. އަދި ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން މި ގަބޫލު ކުރާނީ އެ ސަރަހައްދުތަކުގަ ކެމްޕޭނުގެ ހަރަކާތެއް ހިންގުމަށްޓަކާ ނޫނީ މީގެ ކުރިން އެ ތަންތާނގަ ހަރުކުރެވިފަ ހުރި ކެމްޕޭނުގެ އެންމެހާ އާލަތްތައް މިހާ ހިސާބުން ފެށިގެން އެތަކެތި ނެގޭނެ އިންތިޒާމުތަކެއް ހުރިހާ ފަރާތްތަކުން ހަމަޖައްސާ އެތަންތަން ނެގޭނެ ގޮތަށް އަމަލު ކޮށްދެއްވުން. އަޅުގަނޑު ގަބޫލު ކުރާނީ މީގެ ކުރިން ވެސް މިފަދަ ވޯޓުތަކުގަ އާއްމު ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބުނު އެހީތެރިކަން މި ވޯޓުގަ ވެސް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ކަމަށް. އަޅުގަނޑު ގަބޫލު ކުރާނީ މި ވޯޓުގެ ލަމުން ދާ އިރުގަ އާއްމު ރައްޔިތުން މި ކިޔޫ ހަދަމުން ދާ އިރުގަ ވީހާވެސް އަވަހަކަށް އެތަނަށް ހާޒިރުވެ، މި ކިޔޫގަ ބައިވެރިވެ ވޯޓު ވީހާވެސް އަވަހަކަށް ލެއްވުން. ދެންމެ ފާހަގަކުރައްވައިފި ގެންދިއުން މަނާ ތަކެތީގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ދިމާވެފަ ހުރި މައްސަލަތަކަށް ބަލާ ކަމަށް ވަންޏާމުން އަތްދަބަސް ފޯނު ފަދަ އެއްޗެހި ގެންގޮސްފަ ބަހައްޓާނެ ތަނެއް ނެތިގެން ވޯޓު ނުލާ ގޮސްވެސް ހުރިކަން ފާހަގަކުރޭ. އަދި އެތާނގަ ވަކިން ހުންނަ މޭޒެއްގަ މި އެއްޗެހި ބަހައްޓާފަ ނިކުންނައިރުގަ ބައެއް މައްސަލަތައް ފޯނު އެއްޗެހި ނުފެނިގެން ވެސް އަޅުގަނޑުމެންނާ ހަމަޔަށް ޝަކުވާ އައިސް އެބަ ހުރި. އެހެންވީމަ އަޅުގަނޑު އިލްތިމާސް ކުރަނީ މި ވޯޓު ލާން ދާއިރުގަ ގެންދަން ނުޖެހޭ އެއްޗެއް ނޫނީ، އެ ވޯޓުލާ މަރުކަޒު ތެރޭ ނުވެއްދޭނެ އެއްވެސް އެއްޗެއް އެއްވެސް ބޭފުޅަކު ނުގެންދިޔުން. އަޅުގަނޑު ގޮތަށް ހުރިހާ ބޭފުޅުން އަމަލު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ. އެހެންވީމަ އަޅުގަނޑު ހުޅުވާލާނަން މީޑިއާ. އަޅުގަނޑު އިޖްލާން ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން. އަޅުގަނޑުގެ ތިން ސުވާލެއް އެބައޮތް. ފުރަތަމަ ސުވާލަކީ މި ތިން ވޯޓެއް މާދަމާ ކުރިއަށް ދާއިރުގަ މިހާތަނަށް ހޭލުންތެރި ކުރުމަށް ކުރެވުނު މަސައްކަތާ އެކުވެސް މި މާދަމާ ވޯޓުލުން ފެށުމާއެކުވެސް ބައެއް ފަރާތްތަކަށް މި ވޯޓުގެ ކަރުދާހާ ނުވަތަ އެނޫން ކަންތައްތަކުވެސް މައުލޫމާތު އަނެއް ބޭނުން ވެދާނެ ކަމަށް ބެލެވޭ. އެގޮތުން އެފަދަ ހާލަތެއްގަ މި ވޯޓުލާ މަރުކަޒުތަކުގަ ތިއްބަވާ އޮފިޝަލުން މެދުވެރިކޮށް ކިހާވަރަކަށް އެ އިރުޝާދުތައް ދެވޭނެތޯ؟ ދެވަނަ ސުވާލަކީ، މި މާދަމާ ތިން ވޯޓެއް ނަގާއިރުގަ ވީހާވެސް އަވަހަކަށް ފަސޭހައިން ވޯޓް ލެވޭ ގޮތަށް ކޮންކަހަލަ އިންތިޒާމްތަކެއްތޯ ހަމަޖެހިފަ މިވަނީ؟ ތިންވަނަ ސުވާލަކީ، މި ވަގުތަކީ މި ކެމްޕޭން ކުރުން މަނާ ވަގުތަކަށް ވާއިރުގަ، މިހާތަނަށް އައިރުގަ ކިހާ އަދަދެއްގެ ޝަކުވާތަކެއް އައިސްފަ ވޭތޯ؟ އަދި ޝަކުވާތައް އައިސްފަ ވާނަމަ، އަނެއް ކިހާ އަވަސް މިނެއްގަ މިކަންކަން ބެލިގެން ދާނެތޯ؟ ދެން ކޮމްޕްލެއިންޓް ބިއުރޯ ކިހާ ޕްރޮއެކްޓިވް ވާނެތޯ ޒީރޯ ޑޭޓާގަ؟ ޝުކުރިއްޔާ. ތެންކް ޔޫ. އިނގޭތޯ. މި ރަނގަޅު ވާހަކައެއް. މި ތިން ވޯޓް މާދަމާ ލެވިގެން ދާނެ. ދެން ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރި މަސައްކަތުގެ ވާހަކަ މި ކުރީގަސް ވަރަށް ގިނައިން އަޅުގަނޑުމެން ދައްކާފީމު. އަޅުގަނޑު ޕާސަނަލީސް ބައެއް ރަށްރަށަށް ގޮސް މީހުންނާސް ބައްދަލުކޮށް މަޝްވަރާކޮށް މީހުންގެ ޚިޔާލު، މީހުންނަށް މިކަން އެނގިފަ ހުރި މިންވަރު ބަލާވެސް ލީމު. ދެން އަދި މި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާއާ އަދި ޚާއްޞަކޮށް ހަމަ ލީފްލެޓްސް ހަދާގެން ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ގާތްގަނޑަކަށް 30އަކަށް ހާސް ލީފްލެޓް ވެސް މި އަޅުގަނޑުމެންނަށް ވަނީ ބެހިފަ. ސޯޝަލް މީޑިއާގެ ފޭސްބުކް އެއްޗެހީގަ މީހުން މި އަނެއް ވިއުސްއަށް ބަލާފި ކަމަށް ވަނީ ވިއްޔާ ގާތްގަނޑަކަށް މިލިއަނުން، 5 މިލިއަން އެކި އެކި އެއްޗެހި 6 ލައްކަ، 7 ލައްކައިން އަރާފަ ހުރި. އެއްޗެހީގެ ޕަސެންޓޭޖް ދެއްކުމަށް ގާތްވެސް އެހެން އިތުރު ފުދޭވަރަކަށް މައުލޫމާތު އަޅުގަނޑުމެންނަށް ދެވިފަ ވާހަކަ ދަންނަވާލަންވެގެން މި ވާހަކަ މި ދެންނެވީ. ދެން މާދަމާ ވޯޓްލުން ހިނގަމުން ދާ އިރުގަ އިތުރަށް މީހަކު މައުލޫމާތެއް އިތުރު ވާހަކައެއް ދައްކަން މި ބޭނުންވެއްޖެ ކަމަށް ކުރިން އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑުމެން އެ ކޯޑިނޭޓް ކުރުމަށްޓަކާ މައުލޫމާތު ދިނުމަށްޓަކާ އެ ރޭވިފަ ހުރި އިންތިޒާމްތައް. އެ އިންތިޒާމްތައް ތެރެއިން މި އަނެއް ވޯޓްލާ ވަގުތު އެކަހަލަ ސުވާލެއް ނޫނީ އެއްޗެއް ސާފުކުރަން ބޭނުންވި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން އެ ހަމަ ކުރިން ދެންނެވިހެން އެ އިންތިޒާމްތައް އެހުރީ ހަމަޖެހިފަ. އެގޮތަށް އަޅުގަނޑުމެން މީހުންނަށް ހަމަ މައުލޫމާތު ދެމުން ދާނަން. އަދި ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން ފާހަގަ ކުރެވޭ. އެގޮތަށް ރައްޔިތުންނަށް ކޮންމެހެން ދޭންޖެހޭ މެސެޖެއް ވޯޓް ހިނގަމުން ދާއިރު އެގޮތަށް ފާހަގަ ކުރެވިއްޖެ އޮޅުން އަރާ ކަމެއް އިނދެއްޖެ ކަމަށް ވަނީ އަޅުގަނޑުމެން މީޑިއާ މެދުވެރިކޮށް އަޅުގަނޑުމެން އޮފިޝަލުން އިމީޑިއެޓްލީ އެގޮތަށް ދޭންޖެހޭ މައުލޫމާތު ވެސް އަޅުގަނޑުމެން ހަމަ މި އެކި ގޮތްގޮތަށް ދެމުން ގެންދާނެ. ދެން ތިދާޅުވީ ކިހާ ފަސޭހަ ކަމެއްތޯ؟ އަޅުގަނޑު ދަންނަވާހެން ދެއްތޯ މި އަޅުގަނޑުމެން ހަމަ މި ބެލީމޭ އިތުރަށް ތިން ވޯޓެއް ލަމުން ދާކަމަށް ވާތީވެ، އިތުރަށް މީހުންނަށް ފަސޭހަކޮށްދިނުމަށްޓަކާ އިތުރު އޮފިޝަލުންނާ އިތުރު އިންތިޒާމްތައް މި ހަމަ ކޮންމެ މަރުކަޒެއްގަވެސް ގާއިމް ކުރެވި، މި އެ ފަސޭހަކަމާ އެއްކޮށް އެކަން ކުރެވޭނެ. އަޅުގަނޑުމެންގެ އިރުޝާދު އަޅުގަނޑު މި ދަންނަވަނީ ވޯޓް ލާ ގޮތުގެ އިރުޝާދު ވާހަކައަށްވުރެ ބޮޑަށް ފަސޭހައިން އެތަނުގެ އިންތިޒާމްތައް ހަމަޖެހިފަ ހުރި އިރުޝާދުތަކެއް އަޅުގަނޑުމެން ދީ އެގޮތަށް އެއްވެސް މީހަކަށް މި އަނެއް މަގު ދައްކާ ދިނުމުގެ ގޮތުން ކުރެވޭ އިންތިޒާމްތައް ކުރިއަށްވުރެ މި ރަނގަޅަށް ހިނގަމުން ދާނެ. އިނގޭތޯ؟ ދެން މިއަށް އިތުރު އެހެން ބޭފުޅެއްގެ ދެންމެ ކުރެވި ސުވާލަށް އިތުރު އެއްޗެއް އެޑް ކޮށްލެވުން އޮތިއްޔާ އެ ސުވާލަށް އިނގޭތޯ؟ އަދި އަޅުގަނޑު މި އިތުރަށް އެޑްކޮށްލަން ބޭނުންވަނީ ކުރެވި ސުވާލު ތެރޭގަ މި ކޮމްޕްލައިންސް ބިއުރޯގެ ވާހަކަ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިރޭ 12 އިން ފެށިގެން މި އޮން ކޯލްގަ ހަމަ ކޮމްޕްލައިންސް ބިއުރޯގެ މަސައްކަތްތައް ކުރިއަށް ދާނެ. އޮން ކޯލް ޑިއުޓީގަ ބޭފުޅުން ތިބެވާނެ. އަދި ފަތިހު 5 ގަޑި 30 ހުން ފެށިގެން 24 ގަޑިއިރަށް ކޮމްޕްލައިންސް ބިއުރޯ ހަމަ އެކްޓިވްކޮށް މަސައްކަތް ކުރާނެ. ތެންކް ޔޫ. އެބައޮތްތޯ އިތުރު؟ އަޅުގަނޑު ފާތިމާ ދާދާ، އެމްއެމްޓީވީ އިނގޭތޯ. އަޅުގަނޑު ސުވާލަކީ، ވޯޓްގެ އިންސާފުވެރިކަން ގެއްލޭނެ ކަންތައްތަކެއް ހިނގާ ކަމަށް ތުހުމަތުކޮށް ބައެއް ފަރާތްތަކުން ވާހަކަ ދައްކާ، އެފަދަ އެއްވެސް ކަމެއް ނުހިނގާނެ ކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް ދެވިދާނެތޯ؟ އަދި ތުހުމަތުތަކާމެދު ކޮމިޝަންގެ ބަހަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ހަމަ މި ވާހަކަ ފެށިއިރުވެސް ދެންނެވިހެން، ވޯޓުގެ ސައްހަކަމާމެދު ވޯޓުލުމުގެ، ވޯޓުލަންދާ ޕްރޮސެސްގެ މި އެއާ މެދު ހަމަ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން ހަމަ މި ކުރިން ހަމަ ދެންނެވިހެން އެއަކަށް ޝައްކެއް ހަމަ ނުއުފައްދަވާށޭ. ބައެއް މިސާލަކަށް ސޯޝަލް މީޑިއާގަސް ބައެއް ހާލަތްތަކުގަ ދައްކަމުން ދިޔައީ އަޅުގަނޑުމެން މިވެނި ގޮތަކަށް ކަރުދާހެއް މިހެން އެހެން އެބަ ދައްކައޭ. ނޫން، އަޅުގަނޑުމެންނެއް ހަމަ އަޅުގަނޑު ދެންމެ ކުރިން މި ފާހަގަކުރެވޭ ޕްރޮސެސްގަ ގެންގޮސް އެ އިންތިޒާމްތައް އެގޮތަށް ހަދާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހަމަ އިލެކްޝަން ކޮމިޝަނުން މިހާތަނަށް ބާއްވާފަ ހުރި ހުރިހާ އިންތިޚާބުތަކަކީ އޭގެ ޒާތުގަ ރާއްޖޭގެ ރައްޔިތުންވެސް ގަބޫލުކުރާ އެ އިންތިޚާބުތަކުގެ މި ސައްހަކަމާ މެދުގަ ހަމަ އެއްވެސް ސުވާލެއް ނުއުފެދޭ ލެވެލްއަށް ކޮށްފަ ހުރި ކަންތައްތައް. އެހެން މިފަހަރުވެސް އެ އިންތިޒާމްތައް ހަމަ ދާނީ އެގޮތަށް. ދެން އެއަށް އިތުރު ތަފްސީލެއް ބޭނުންކަމަށް އަޅުގަނޑު އިތުރު މެމްބަރަކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ މި ވޯޓުގެ ސައްހަކަމާ ގުޅޭ ގޮތުން ސުވާލު ކުރާއިރު ގާނޫނުއަސާސީގެ 26 ވަނަ މާއްދާގެ ހ އިން މި ދިވެހި ރައްޔިތުންނަށް ވޯޓު ލުމަށްޓަކާ ލިބިދީފައި އޮތް ހައްގު، އެ ހައްގު ފުރިހަމަ ގޮތުގަ އަދާކުރުމުގެ ހުރިހާ އިންތިޒާމެއް އިލެކްޝަން ކޮމިޝަނުން އެހެރީ ކަށަވަރުކޮށްދީފަ. އިނގޭތޯ، އަޅުގަނޑުމެން ކޮމިޝަނުގެ ފަރާތުން ސައްތައިން ސައްތަ ޔަގީންކަން އަރުވަން ކޮންމެ ދިވެހި ރައްޔިތަކަށް އެމީހަކު ރަޖިސްޓްރީވެފަ އޮތް މަރުކަޒަކަށް ގޮސް އެމީހަކު އިހުތިޔާރު ކުރާ ބަޔަކަށް ސިއްރު ވޯޓެއް އިނގޭތޯ، އެމީހެއްގެ އަމިއްލަ މިނިވަން ވިސްނުމުގަ ނުފޫޒެއް ނެތި، މިނިވަންކަމާއެކު ސިއްރު ވޯޓެއް ލެވޭނެ އިންތިޒާމު އަޅުގަނޑުމެންގެ ވޯޓުލާ މަރުކަޒުތަކުގަ އެހެރީ ހަމަޖައްސަ ދެވިފަ. އިނގޭތޯ، އަޅުގަނޑުމެން ޔަގީންކަން ދެން މަރުކަޒަށް ވޯޓުލާންދާ ކޮންމެ މީހަކަށް ސިއްރުން އެމީހަކު ބޭނުންވާ މީހެއްގެ ފާހަގަ ޖަހާފަ ސިއްރު ވޯޓެއް ލެވޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެންގެ ފަރާތުން ދެން. އެ އިންތިޒާމު އެހެރީ އެގޮތަށް ހަމަޖެހިފަ. އެހެންވީމަ ވޯޓުގެ ސައްހަކަމާމެދު އިލެކްޝަން ކޮމިޝަނުގެ އެއްވެސް ސުވާލެއް ނެތް. އަޅުގަނޑުމެން ކަށަވަރުކަން އަރުވަން ދިވެހި ރައްޔިތުންނަށް ހަމަ ގާނޫނުއަސާސީގަ މި ބުނާ ސިއްރު ވޯޓެއް ސައްހަކަމާއެކު ކުރިއަށް ގެންދެވޭނެ މަގު ފަހިވެފަ އޮންނާނެ ކަމުގެ. އިތުރު ސުވާލެއް. އަޅުގަނޑު ޝަހުޒާން. މި ވިދާޅުވެއްޖެ، މި ޒާހިދު ވިދާޅުވެއްޖެ، މި ތިން ވޯޓް ކަރުދާސް ހަމަ މި ވޯޓްލާން ދާ ކޮންމެ ބޭފުޅަކަށް ވެސް ދޫކުރާނެ ކަމަށް ކަނޑާފަ. ދެން އިންތިހާބުތަކުގަ އާއްމުކޮށް އަމަލު ކުރަމުންދާ ގޮތަކީ ވޯޓް ކަރުދާސް ދޫކޮށްފަ ސުމާރު ނަންބަރު ކަނޑާލާނެ. އެ މީހެއްގެ ނަންބަރު ކަނޑާލާނެ، ކަނޑާލާފަ ގޮވާނެ، 244 މިވެނި މީހެއް އެގޮތަށް ގޮވާނެ. އަޅުގަނޑުގެ ސުވާލަކީ މިސާލަކަށް އެގޮތަށް ދޫކުރަނީ ވޯޓް ކަރުދާސް، އެ ދޫކުރާ މީހާ އޭނަ ނިންމަނީ ނޫނެކޭ އަޅުގަނޑު ނުލާނަމޭ ވޯޓެއް، ރިފަރެންޑަމް ވޯޓެއް. އަޅުގަނޑު ބޭނުންވަނީ މި ލޯކަލް ކައުންސިލް ވޯޓް އެކަންޏޭ ލާން. އަންހެނުންގެ ތަރައްގީއަށް ނުލާނަމޭ. އެހެންވެއްޖެއްޔާ ދެ ވޯޓް ކަރުދާސް ބާކީވީއޭ. އެ ދެ ވޯޓް ކަރުދާހަށް ކިހިނެއްތޯ ހަދާނީ، އެ ވަގުތުގަ އިއުލާން ކުރާނީތޯ، އިއުލާން ކޮށްފަ އެ ދެ ވޯޓު ކަރުދާސް އެ ވަގުތު އޮންނާނީ ކަނޑާލާފަ. އެހެންވީމަ އެ ދެ ކަރުދާހަށް ހަދާނީ ކިހިނެއްތޯ؟ އެއީ އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ. އާދެ. ދެން އެ ސުވާލު ސްކްރީން ދޯ. އަޅުގަނޑު ވަރަށް ރަނގަޅު، ވަރަށް ބައިވަރު ސުވާލު ހުރީމަ، މައުޟޫޢާ ނުގުޅޭ ބައިވަރު ސުވާލު ވެސް މިބުނީ، މި މައުޟޫޢާ ނުގުޅޭ ބައިވަރު ސުވާލު ހުރީމަ، އަޅުގަނޑު ވަރަށް ރަނގަޅު ޖަވާބު. ތީގަ ހަމަ ވަރަށް ސާފު އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު އެ ދެންނެވިހެން ތިން ކަރުދާސްކޮޅު އަޅުގަނޑުމެން އޭނައަށް ދޭނެ. ދެން އެއްވެސް މީހަކު ވަކި ލާން ބޭނުން ކަމަށް ވަނީ ވިއްޔާ އެ ކަރުދާސްކޮޅެއް އޭނަ ބޭނުން ކަމަށް ވަނިއްޔާ ނުދޭނެ. ނުދީ އަޅުގަނޑުމެން އެވަގުތު އިއުލާން ކުރާނެ. އިނގޭތޯ؟ އެ ވޯޓް ކަރުދާހަކީ އެ އަޅުގަނޑު އިއުލާން ކުރާނެ މިއިން މީހަކު އެ ކަރުދާސްކޮޅު ބޭނުން ނޫން ކަމަށް މި އަނެއް ހަމަ ކޮށްފަ އިއުލާން ކުރާނެ. ސޯ ދެޓް އޮބްޒާވަރުންނާ ހުރިހާ އެންމެންނަށް އޭތި ނޯޓް ކުރެވި ފަހުން އޭތި ޓެލީ ކުރުމުގެ ހުރިހާ ކަމަކަށް އެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ މި އަޅުގަނޑުމެން އެގޮތަށް އެކަން ކުރާނެ. އިނގޭތޯ؟ އިއުލާން ކޮށްގެން ހަމަ އެ މީހަކު ލާން ބޭނުން ނޫން ކަމަށް ވެއްޖާ ނުލާ އެއްޗެއް. ހަމަ މީ ކުރީގަ އަޅުގަނޑުމެން 2021 ވަނަ އަހަރު ދެއްތޯ؟ 2021 ވަނަ އަހަރު ލޯކަލް ކައުންސިލާ އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކުރި ކޮމިޓީގެ އިންތިޚާބު އޭރު ބޭއްވިއިރުވެސް ހަމަ ބައެއް މީހުން އައިސް މިސާލަކަށް ތިމަންނަ މި ލޯކަލް ކައުންސިލާ ލާކަށް ބޭނުމެއް ނޫނޭ ބުނެފިވިޔަ އެ ހަމަ އެގޮތަށް ދާނެ. އެ މީހެއްގެ އިޚްތިޔާރުގަ އޮންނަ ކަމެއް. އެކަމު އެވަގުތު އަޅުގަނޑުމެން މި ހަމަ އެކަން އިއުލާން ކުރާނެ. ކޮށްފަ ހާދިސާ ރިޕޯޓުގައި ލިޔާނެ. އޮބްޒާވަރުންނަށް ހުރިހާ އެންމެންނަށް އެނގޭނެ މީނަ ކަރުދާސްކޮޅެއް އަދި ބޭނުން ނުކުރާކަން. އިނގޭތޯ؟ އެހެން އެގޮތަށް ދާނެ. ތެންކް ޔޫ. ދެން ވިދާޅުވެއްޖެ މި ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރައްވައިފި މި ރަނގަޅު ފޮއްޓަށް ރަނގަޅު ކަރުދާސް ލުމަށް. ނުބައި ފޮއްޓަކަށް މި ކަރުދާހެއް ލެވިއްޖެ ކަމަށް ވާ ނަމަ، ވޯޓު ގުނާއިރުގަ އަމަލު ކުރާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން އެ ކަރުދާސްކޮޅެއް ހަމަ ގުނިގެން އެ ނަތީޖާއިން އިއުލާން ކުރެވިގެން ދާނެ. ދެން ވޯޓު މި ގުނުމުގަ އަމަލު ކުރާނީ ކިހިނެއްތޯ؟ އެ ވާހަކަ މި ދެންނެވީ. ގުނާގެން މިސާލަކަށް ލޯކަލް ކައުންސިލްގެ އިންތިޚާބުގެ ކަރުދާސްކޮޅެއް އެހެން އެއްޗަކަށް ލެވިއްޖިއްޔާ، އެ ރަށެއްގެ ލޯކަލް ކައުންސިލްގެ އެ ނަތީޖާ ނުކުމެގެން ދާނީ އެ ކަރުދާސްކޮޅެއް ހަމަ ގުނިގެން. މި ވޯޓު ގުނާނީ ކިހިނެއްތޯ؟ ތިން އިންތިޚާބު ވަކިންތޯ؟ ތިން ވޯޓުގެ ނަތީޖާ ވަކިންތޯ؟ ވަކިން ގުނާނީ. ކޮން ތަރުތީބަކުންތޯ އިއުލާން ކުރަނީ؟ ފުރަތަމަ އަޅުގަނޑުމެން އިއުލާން ކުރާނީ ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ އިއުލާން. ދެން އަޅުގަނޑުމެން ކުރާނީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މި އިއުލާން. ދެން އަޅުގަނޑުމެން ކުރާނީ މި ރެފަރެންޑަމްގެ އިއުލާން. އެގޮތަށް އެ ތަރުތީބު ވެގެން ދާނެ. ދެން ވޯޓު ލެވޭނީ ހަމައެކަނި ނޫކުލައިގެ ގަލަމަކުން ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ އޮތީ. މި ކިހިނެއްވެގެންތޯ ހަމައެކަނި ނޫކުލައިގެ ގަލަމަކުން ލެވޭ ގޮތަށް މި ހެދީ؟ ދެން ނޫކުލައިގެ ގަލަމެއް ނޫން އެހެން ކުލަޔަކުން، މިސާލަކަށް ކަޅުކުލައިން މީގެ ކުރީގެ އިންތިޚާބުތަކުގައި ވެސް ވޯޓު ލެވޭ. ކަޅުކުލައިގެ މި ދެއްޔަކުން ފާހަގަ ޖަހައިފި ކަމުގަ ވަންޏާ އެ ވޯޓު ބާތިލް ވާނެތޯ؟ މިއިރު މި އަޅުގަނޑުމެން ވޯޓު ލާ ކުލަޔާ ބާތިލުވުމާ މި އެއްޗެއްސަކީ ގާނޫނުގަ ކަނޑައެޅިގެން ދިޔަފަ ހުންނަ އެއްޗެއް. ކޮން ކުލަޔަކުން ކިހިނެއްތޯ އެ ބާތިލު ކުރެވޭނެ. އެ މާދަމާވެސް އަޅުގަނޑުމެން އަމަލު ކުރަމުން ދާނީ ހަމަ އެގޮތަށް. އިނގޭތޯ؟ ބާތިލުވާގޮތްވެސް، ކަރުދާސްކޮޅެއް ބާތިލުވާނީ ކިހިނެއްކަން ވެސް، ކޮން ގޮތަކަށްކަން ވެސް، މި ގަލަމެއް ވައްދާކަމަށް ވަނީ ވިޔަ އެ ގަލަން އަޅުގަނޑުމެންނަށް ކޮން ގޮތަކަށް އިންސްޕެކްޓް ކުރެވިގެން ކިހިނެއް ދާ އެއްޗެއް ކަން ވެސް، އެކަންކަމަކީ ގާނޫނުގަޔާ އުސޫލުތަކުގައި ކަނޑައެޅިގެން ދިޔަފަ ހުރި ކަންތައްތައް. އެހެން އެގޮތަށް މާދަމާ އެކަން ވެސް ކުރިއަށް ދާނެ. އެހެން ކަޅުކުލަ ގަލަމަކުން ޖެހޭނެތޯ އެ ފާހަގަ؟ މި ކަޅުކުލަ ގަލަމަކުން މި އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނަން އިނގޭތޯ. މި ގަލަމުގެ ވާހަކަ ދައްކާއިރުގަ މި ވާހަކަ މި ގަލަމް މި އަޅުގަނޑުމެންގެ އިންތިޚާބުތަކާ ބެހޭ އާންމު ގަވާއިދުގަ މި އާންމު ވޯޓުލާން އަންނަ މީހާ ލިބިދޭ ފުރުސަތެއް އެ މީހަކު އަމިއްލަ ފާހަގަ ޖެހުމަށްޓަކައި މީހަކު އަމިއްލަ ގަލަމް ގެނައުމަކީ. އިނގޭތޯ. މީގެ ކުރީގެ އިންތިޚާބުތަކުގަ ގަލަމާ ގުޅޭ ކަންކަމަކީ މި ވޯޓުގެ ސިއްރުކަން ގެއްލުވާލާފަ، ރައްޔިތުންގެ މައްޗަށް ވޯޓު ވަކި ގޮތަކަށް މެނިޕިއުލޭޓް ކުރުމަށް ކަންކަމެއް ހިނގާފަ ހުރީމަ، އެކަމާ ގުޅިގެން ގަލަމުގެ ގަވާއިދުގަ ލިޔެފައި ކަންކަމުގެ ތެރެއިން އިތުރު ހަރުކަށިކަމެއް ކޮމިޝަނުން ގެނައި. އިނގޭތޯ؟ މިހާރު އިންތިޚާބުތަކާ ބެހޭ އާންމު ގަވާއިދު އެއްގޮތުން ވޯޓުލާން އަންނަ މީހާޔަށް ގެނެވޭނީ އިލެކްޝަން ކޮމިޝަނުން ގަވާއިދުގަ ބަޔާން ކޮށްފައި ނޫކުލައިގެ ގަލަމެއް އެކަނި. އޭގެ ބޭރުން އެއްޗެއް ވައްދާފަ ކަމަށް އޭނަ އެކުރަނީ ގާނޫނީ ކުށެއް. އިނގޭތޯ؟ އެމީހަކާ މެދު ޖިނާއީ ގޮތުން ކުރަންޖެހޭ ތަހުގީގުކޮށް، އިލެކްޝަން ކޮމިޝަނުން ގާނޫނީ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅު އަޅާނެ. އެހެންމަ ނޫކުލައިގެ ގަލަމެއް ގަވާއިދުގަ ވަރަށް ސާފުކޮށް ލިޔެފަ އޮތީ އާދައިގެ ނޫކުލައިގެ ގަލަމެކޭ. އޭގެ ބޭރުން މަރުކަޒަކަށް އެއްވެސް އެއްޗެއް ނުވެއްދޭނެ. ވަގަށް ވައްދާފި ކަމަށް ވަންޏާ ވައްދާ މީހަކު އެނގޭ ހިސާބުން ފިޔަވަޅު އަޅާނެ. ތެންކް ޔޫ ހަސަން. އަޅުގަނޑު ހަމަ އެ ވާހަކަ ދަންނަވަމުން ދިޔައީ އިނގޭތޯ. ގާނޫނާ ގަވާއިދުގަ ލިޔެފަ ހުރި ގޮތަކަށޭ އެކަން އަމަލު ކުރަމުން ދާނީ. ތެންކް ޔޫ. ދެން މި އިންތިޚާބު، މި އާންމު މި ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ މި ރެފަރެންޑަމް އިއުލާން ކުރެވުމާ ވޯޓާ ދޭތެރޭގަ ހިނގާ މިދިޔަ 46 ދުވަސް، ގާނޫނުގަ އޮންނަނީ މި މަދު މުއްދަތަކީ 45 ދުވަސް ކަމަށް. އަޅުގަނޑުމެންނަށް، މީޑިއާތަކަށް ނޫސްވެރިންނަށް އަޅުގަނޑުމެންނަށް މި ވޯޓާ ގުޅޭ ގޮތުން އެކަށީގެންވާ މައުލޫމާތު ހޯދަން ޖެހުނީ އަޅުގަނޑުމެން ވެސް އަމިއްލަ، އަޅުގަނޑުމެންނަކީ ނޫސްވެރިން، އަޅުގަނޑުމެން ވެސް އަމިއްލައަށް ހޯދަން ޖެހުނީ ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް ތިބޭފުޅުންނާ މަތިކޮށްފައި ޒިންމާއިން އެކަށީގެންވާ ވަރަށް، އެކަށީގެންވާ މިންވަރަށް އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރަން ޖެހޭނެ ކަމަށް. އެއީ ތިބޭފުޅުންނަށް މަތިކޮށްފައި ޒިންމާއެއް، ދައުލަތުގެ ޓީވީން، މާފުކުރާތި، މި ޕީއެސްއެމް، ޕަބްލިކް ސަރވިސް މީޑިއާއިން ދެންމެގަ އެ ފާހަގަކުރި، އެބޭފުޅުން ވެސް އެ ފާހަގަކުރި އެ ކަންބޮޑުވުން އާއްމު ރައްޔިތުންނަށް މާދަމާ ވޯޓުލާން ޖެހޭއިރުގަ އެންމެ ރަނގަޅަށް ރައްޔިތު މީހާޔަށް މި ވޯޓުގަ އޮތީ ކޯއްޗެއްކަން ނޭނގޭކަން. އަޅުގަނޑުމެންނަށް، ނޫސްވެރިންނަށް ވެސް އެންމެ އެކަށީގެންވާ ގޮތެއްގަ އިލެކްޝަންސް ކޮމިޝަނުން މައުލޫމާތުތަކެއް ހާމައެއް ނުކުރޭ. މިއަދު މިއީ އަދި މި އިންތިހާބާ ގުޅިގެން ތިބޭފުޅުން ބާއްވާ ފުރަތަމަ ޕްރެސް ކޮންފަރެންސް. ކީއްވެގެންތޯ ތިބޭފުޅުންގެ ޒިންމާ ތިބޭފުޅުން އަދާ ނުކުރީ؟ އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރުމުގެ ގޮތުން މީގެ ކުރިން 2007 ވަނަ އަހަރުގެ އިންތިހާބު އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔައީ 14 މަސް ދުވަހު އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރުވުމަށް ވަރަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރެވިގެންދިޔަ، ލީފްލެޓްތަކާ އެއްޗިހި ބެހިގެންދިޔަ، އަދި އާއްމު ރައްޔިތުންނާ އެކުގަ މި ބައްދަލުވުންތައް ބޭއްވިގެންދިޔަ. އަޅުގަނޑުމެންނަކަށް ނުފެނުނު އިލެކްޝަންސް ކޮމިޝަންގެ ފަރާތުން އާއްމުން ހޭލުންތެރި ކުރުމުގެ ގޮތުން ބައްދަލުވުންތަކެއް، ޕަބްލިކް ފޯރަމްތަކެއް ނުވަތަ މި ރައްޔިތުން ގާތަށް ޒިޔާރަތްކޮށް، ރައްޔިތުންނާ ބައްދަލުކޮށް ބޮޑަށް މި ސައްލާ ކުރެވުނު ތަނެއް. ތިބޭފުޅުން ކީއްވެގެންތޯ އެ މަސައްކަތް ނުކުރީ؟ ދެން ހަމަ މި ސުވާލަށް އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން ބޭނުންވޭ، މި ވޯޓާ ގުޅިގެން، މި ވޯޓު ބޭއްވުމުގެ ކުރިން، މަޖިލީހަށް ޒާހިދު ހާޒިރު ކުރެވުނު ދުވަހުގަ ކޮމިޓީގަ މި ސުވާލު ކުރި މެމްބަރަކު، މަޖިލިސް މެމްބަރަކު ސުވާލު ކުރި މި 45 ދުވަސް އެއީ އެންމެ އެކަށީގެންވާ މުއްދަތެއް ކަމަށް ގަބޫލު ކުރަންތޯ؟ ޒާހިދު އެ ސުވާލަކަށް ޖަވާބެއް ނުދެއްވި. ތަކުރާރުކޮށް، ތަކުރާރުކޮށް އެ ސުވާލު ކުރީމަސް ޖަވާބެއް ނުދެއްވި. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އަޑުއަހަން އިން ކޮމިޓީއެއްގަ އޭގެ އެއް އަހަރު ކުރިން ރެފަރެންޑަމް ގާނޫނަށް ހިޔާލު ހޯދުމުގެ ކޮމިޓީގަ ޒާހިދު ވިދާޅުވި 120 ދުވަހަށް އިތުރުކޮށްދިނުމަށް އެކަށީގެންވާ މުއްދަތެއް ކަމަށް ގަބޫލު ނުކުރައްވާ ކަމަށް. މި ފާހަގަކުރަނީ 45 ދުވަހާ 90 ދުވަހާ ދެމެދުގަ އޮތް މުއްދަތާ މެދުގަ އެއީ އެކަށީގެންވާ މުއްދަތެއް ކަމަށް އޭރުގަ ޒާހިދު ގަބޫލެއް ނުކުރައްވާ. ރައީސް އޮފީހަށް ވަޑައިގެން ބޭއްވި ބައްދަލުވުމަކަށް ފަހުގަ ކޮމިޓީއަށް ހާޒިރުވެ މި އެ ސުވާލަށް ޖަވާބެއް ނުދެއްވި. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ 45 ދުވަސް ތެރޭގަ ތިބޭފުޅުން އެކަން ނުކުރެއްވިތަން. ކީއްވެގެންތޯ ނުކުރެއްވީ؟ ނޫން، އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖިއްޔާ ދެ ވާހަކައެއް ތި ދައްކަވަނީ ދެއްތޯ؟ އެއް ވާހަކައަކީ ގާނޫނު ކަނޑައެޅިފައި މުއްދަތެއްގެ ވާހަކަ. 45 ދުވަހާ 120 ދުވަހެއްގެ ވާހަކަ ތި ދައްކަވަނީ. ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑުމެން އެ ގާނޫނު ހަދަމުން ދިޔައިރުގަ، އިނގޭތޯ؟ ގާނޫނު ހަދަމުން ދިޔައިރުގަ އަޅުގަނޑުމެންގެ ލަފާ ހޯދަން މި ގެންދިޔާމަ، ރައްޔިތު މަޖިލީހުން ގެންދިޔާމަ އަޅުގަނޑުމެން ލަފަޔަކަށް އެރުވިން 120 ދުވަސް އެއީ ހަމަ ރަނގަޅު މުއްދަތެކޭ. ގާނޫނު ނިމިގެން އައިރު އޮތީ 45 ދުވަސް އެންމެ މަދުން އޮންނަ ގޮތަކަށް. އަޅުގަނޑުމެން އަބަދުވެސް އަމަލު ކުރަނީ ގާނޫނު އޮންނަ ގޮތަކަށް. އެއީ އެ ވާހަކަ ހިސާބަށް ދިޔައީ. ދެން ހޭލުންތެރިކަން އިތުރުކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރި ގޮތަށް ބަލާއިރުގަ، މައުލޫމާތަށް ބަލާއިރު އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ 45 ދުވަހަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ އެކަށީގެންވާ ވަރަށް މައުލޫމާތު ދެވިއްޖެ ކަމަށް އިލެކްޝަން ކޮމިޝަނުން ގަބޫލު ކުރަނީ. އެހެން ގަބޫލު ކުރާ ސަބަބަކީ އަޅުގަނޑުމެން މި ރާއްޖޭގެ މީޑިއާތަކުގަ ގާތްގަނޑަކަށް 8 ގަޑިއިރު ސްޕެސިފިކްކޮށް މި ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކިން. އިނގޭތޯ؟ ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެން މީގެ އެކި ގޮތްގޮތަށް ލީފްލެޓްސާ، ވީޑިއޯޔާ، ވީޑިއޯ ކްލިޕްސާ މި ހުރިހާ އެއްޗެއް ހަދާގެން އަޅުގަނޑުމެން މައުލޫމާތު ދެއްކީމަ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ރަށްރަށަށް ގޮސް މިދަނީ ގާތްގަނޑަކަށް 30އަކަށް ހާސް މި ކަރުދާސް ހަމަ އެންމެ ފަހުވަގުތާ ޖެހެންދެން ވެސް އަޅުގަނޑުމެން މީހުންނަށް ދީ ފޯރުކޮށްދީ ހެދީމަ. އަދި އަޅުގަނޑުމެން މިދަނީހެން ސޯޝަލް މީޑިއާގެ، އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތަކުގަ އަޅުގަނޑުމެން މި ހުށަހެޅި އެއްޗެހިތަކުގަ އޭގެ ވިއުސްއަށް ބަލާފިކަމަށް ވަނީވިޔާ އޯވަރ 6 މިލިއަން ވިއުސް އެބަ ހުރި. އެހެންވީމަ އޭގެ ވަކި މަދު ޕަސެންޓެއް އެއީ އެ ރީޑް ކުރި ކަމަށް ބެލި ކަމަށް ވިޔަސް އެކަށީގެންވާ މައުލޫމާތެއް އަޅުގަނޑުމެންނަށް ދެވިއްޖެ ކަމަށް އިލެކްޝަން ކޮމިޝަނުން ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ ދެން މި އެ މައުލޫމާތު ހާމަ ކުރުމުގަ އެކި އެކި މި އެކި އެކި ވަސީލަތް، އެކި ގޮތް، މިސާލަކަށް ތި ވިދާޅުވާހެން ޕަބްލިކް ފޯރަމްތަކާ މިހެން ގޮސް މި ހުރިހާ ވާހަކަތަކަށް ބަލާކަމަށް ވަނީ ވިއްޔާ، އެއިން ކޮންމެ ކަމަކީ އެކި ފަހަރު އެކި ގޮތަށް އެ މައުލޫމާތު ދެވޭ ގޮތަށް މި ހުންނަނީ ދެއްތޯ؟ އެހެން އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުން ވާހަކައަކީ މިހާ ހިސާބަށް އައިރު އަޅުގަނޑުމެންގެ މުވައްޒަފުން އަޅުގަނޑުމެން މި މަސައްކަތް ކޮށްފީމޭ، މި މައުލޫމާތު އެކަށީގެން ވަރަކަށް ދެވިއްޖެ. އަޅުގަނޑު ޕާސަނަލީ ރާއްޖޭގެ ރަށްރަށަށް ދަތުރު ކުރީމޭ، މިދިޔަ ހަފްތާ ތެރޭގަ ދަތުރުކޮށް އާއްމު ރައްޔިތުންނާ އަޅުގަނޑު ކާކުކަން ނޭނގެސް އަޅުގަނޑުމެންނަށް އަޅުގަނޑު މަޝްވަރާކޮށް ވާހަކަ ދައްކާ ހެދީމޭ. އަޅުގަނޑު ހަމަ ވަރަށް އުފާވިއޭ. އަޅުގަނޑަށް މި ހަމަ މީހުން މައުލޫމާތު ދިން ގޮތުގަ ވެއްޖިއްޔާ ހަމަ މައުލޫމާތު ނޭނގޭ މީހުންނަސް ދިމާވި. އެކަމަކު މުޅިން މި އަޅުގަނޑުމެން އެކަށީގެންވާ ވަރަށް މައުލޫމާތު ނުދެވޭ ކަމަކަށް އަޅުގަނޑުމެން އިލެކްޝަން ކޮމިޝަނުން ގަބޫލެއް ނުކުރާ. އިނގޭތޯ؟ ތެންކް ޔޫ. ދެން ގާނޫނު އަސާސީގެ 170 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފަ އޮންނަ އެއްބައި ދެންމެގަ ހަސަން ޒަކަރިޔާ ވިދާޅުވެއްޖެ، އެކަމުގެ ޔަގީންކަން އަރުވާފި. އޭގެ އަނެއްބައި އަޅުގަނޑު ކިޔާލާފަ ސުވާލާއެކު ދާނަން. އޭގަ އެބައޮވޭ، މި އިންތިހާބުތަކަށް ރައްޔިތުން ހިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމަށް ކުރާންޖެހޭ ކަންތައް ކުރުމާ، އެކަންތައް ހިންގުމާ، ބެލެހެއްޓުމާ، އެކަންތައްތަކަށް މަގުފަހި ކުރުމާ، އަދި އިންތިހާބުތަކަށް ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ އާއްމު ވޯޓުތަކުގެ ކަންތައްތައް ހިނގަނީ އިންސާފުވެރިކަމާއެކު، ބިރުވެރިކަމެއް، ބިރު ދެއްކުމެއް، ތަޅާފޮޅުމެއް، ރަނގަޅު ނުރަނގަޅު ނުފޫޒެއް، އަދި ކޮރަޕްޝަނެއް ނެތި މިނިވަންކަމާއެކު، ރައްޔިތުންނަށް ވޯޓުލުމުގެ ހައްގު ފުރިހަމައަށް އަދާކުރެވޭ ގޮތަށްކަން ކަށަވަރު ކުރަން ޖެހޭނެ ކަމަށް ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައި އެބައޮވޭ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ މިދިޔަ ކެމްޕޭނުގެ މުއްދަތުގަ މި ހަމަހަމަ ފުރުސަތު ސަރުކާރުން ކެންޑިޑޭޓުންނަށް ނުދިން ތަން، އެސްއޯއީތަކުންގެ މުވައްޒަފުން ނުކުމެ، ބައެއް ކެންޑިޑޭޓުންގެ މި ކެމްޕޭން ޕޯސްޓަރުތައް ނަގާ ވީދާ އިރާ ކުދިކުރި، މި ސީދާ ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ އިނީޝިއޭޓް ކުރައްވާގެން، އަރިހުގަ ކެމްޕޭންގަ އުޅުއްވާ މި ޕާޓީގެ ކެންޑިޑޭޓުން ބައިތިއްބަވާގެން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ރައްޔިތުންނަށް އިންތިހާބުގެ މުއްދަތުގެ ތެރޭގަ އިންތިހާބު ތިކޮޅުން ކޯލްކޮށްފަ އޮއްވާ، އޭގެ ފަހުން މިދިޔަ މުއްދަތުގެ ތެރޭގަ މި ބައެއް ފްލެޓްތަކުގެ ވެރިންނަށް 1 ލައްކަ ރުފިޔާއިން، އަނެއްބައި ފްލެޓްތަކުގެ ވެރިންނަށް 2 އަހަރު ދުވަހުގެ ކުލި ކަނޑާލަދިނުމާ މި ބާވަތުގެ ކޮރަޕްޝަނަށް ބެލެވޭ ޒާތުގެ ކަންކަން ކުރަމުން ގޮސްފަ ވަނީ. އެހެންނަމަވެސް، އިލެކްޝަންސް ކޮމިޝަނުން އެކަން ކަށަވަރު ކުރުމަށްޓަކާ ކޮރަޕްޝަނެއް ނުހިނގާކަން ހަމަހަމަކަމާއެކުގަ މި ކެމްޕޭން ކުރިއަށް ދިޔަކަން ކަށަވަރު ކުރުމަށްޓަކާ ކޮން މަސައްކަތެއްތޯ އެ ކުރީ؟ ތިބޭފުޅުންނާ ހަމަޔަށް އިދިކޮޅުގެ ޕާޓީތަކުން އެ ޝަކުވާ ހިފާގެން އައިމަ ތިބޭފުޅުން އެބޭފުޅުން ރީޑައިރެކްޓް ކުރެއްވީ އޭސީސީއަށް. ކަށަވަރު ކުރުމުގެ ގޮތުން، މިދެންނެވި ކަންކަން ކަށަވަރު ކުރުމުގެ ގޮތުން އިލެކްޝަންސް ކޮމިޝަނުން އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް ކިތައް މައްސަލަ ހުށަހަޅައިފިންތޯ، އެކަން ކަށަވަރު ކުރުމުގެ ގޮތުން މިހާތަނަށް ކުރީ ކޮން މަސައްކަތެއްތޯ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ. އާދެ، ވަރަށް ދިގު ސުވާލެއް އެހެންނޫންތޯ؟ މި އަޅުގަނޑު ވަރަށް ކުރުކޮށް ތިޔަ ޖަވާބު ދޭނަން. އިލެކްޝަން ހިނގާއިރުގަ ތި ވިދާޅުވާ ކަންތައްތައް ކަށަވަރު ކުރުމަށްޓަކާ ކުރަން ހުރި ކަންތައްތަކުގެ ގާނޫނުގަ މި އިންނަނީ މި ވަކި އެކި އެކި މުއައްސަސާތަކަށް މި އެ ވާހަކަ ދެންމެސް ތި ވިދާޅުވަނީ. ދެއްތޯ؟ އެގޮތުން ތި ވިދާޅުވި ކަންތައްތަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ހަމަޔަށް އާ މައްސަލަތައް މި އެންޓި ކަރަޕްޝަން ކޮމިޝަނަށް އަޅުގަނޑުމެން ހުންނާނީ ފޯރުކޮށްދީފަ. އިނގޭތޯ؟ އަދި އެ މައްސަލަ ހުށަހެޅި ފަރާތްތަކަށް އެކަން މި އަޅުގަނޑުމެން މި ދީފަ މި އަނެއް ހަމަ ލިޔެކިޔުމުން އަންގާފަވެސް ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު މި ކުރަނީ އެކަންކަން ގާނޫނީ ގޮތުން މިދެންނެވި ލެވެލްއަށް އެކަން ބެލުމަށްޓަކާ މިހާރު މި ހުންނަނީ ބައެއް ގާނޫނުތައް މި ހުންނަ ގޮތުން ވާގޮތަކީ މި ތަފާތު މަރުހަލާތަކެއް އަންނަ ގޮތަށް މި ހުންނަނީ. ދެއްތޯ؟ އިންތިހާބެއްގެ މި މުއްދަތުގަ މި ހިނގާ ކަންތައްތަކުގަ އަމަލު ކުރަން ޖެހޭ ގޮތަށް ބަލާއިރުގަ އެކި މުއައްސަސާތަކަށް އެކި މަރުހަލާގެ އެކި ކަންތައްތައް ހުންނަނީ. އެހެން އެ އުސޫލުން އެކަންކަން އަޅުގަނޑުމެން ހަމަ ކޮށްފަ ހުންނާނީ. އިނގޭތޯ؟ ދެން މިއަށް އެއްޗެއް އެޑްކޮށްލަން އެހެން މެމްބަރަކު ބޭނުންފުޅުވެވަޑައިގަންނަވާ ކަމަށް ވަނީ އެޑްކޮށްލެވިދާނެ. އެކަމަކު އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ މިހެން މި ދެންނެވީ. އިނގޭތޯ؟ ދެން މި އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވަގުތު އަނިކަތިކޮށްގެން ހިނގާ ޓައިމަކަށް ވާތީވެ މި ނިންމާލަން އެބަ ޖެހޭ. އިނގޭތޯ؟ އާދެ. ހަމަ ވަރަށް މުހިއްމު ސުވާލުތަކެއް ވީމަ، އާދެ. މި ފޮލޯއަޕް ސުވާލެއް ކޮށްލާފަ ދެން އޮތް ސުވާލަށް އަޅުގަނޑު ދާނަން ފަހު ސުވާލަށް. ތި ވިދާޅުވީ މި މައްސަލަތަކެއް ފޯރުކޮށްދީފަ ހުންނާނެ ކަމަށް. ތިބޭފުޅުން ކޮން މައްސަލަތަކެއްތޯ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް އިލެކްޝަންސް ކޮމިޝަންގެ ފަރާތުން ހުށަހެޅީ؟ އޭގެ ތަފްސީލް އަޅުގަނޑުމެންނަށް ދެއްވިދާނެތޯ؟ ހަމަ މި އޭގެ ތަފްސީލް އަޅުގަނޑު އަތުގަ ނެތް މިވަގުތު އިނގޭތޯ. އެކަމަކު ދެންމެ ފާހަގަ ތި ކުރެއްވި ސުވާލު ކުރައްވަމުން ތި ދެއްކެވި ވާހަކަތައް އިނގޭތޯ. ކިތައް މައްސަލަކަން ވިދާޅު ދެވިދާނެތޯ ހުށަހެޅީ އޭސީސީއަށް؟ ތިނެއް ކަމަށް، ތިން މައްސަލަ. އާދެ. ދެން ފަހު ސުވާލަކަށް އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ، މި ވިދާޅުވެއްޖެ މި ރައްޔިތުން ހޭލުންތެރި ކުރުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް ސޯޝަލް މީޑިއާގައި ކުރެވުނު ކަމަށް. ސޯޝަލް މީޑިއާ ކުރެވުނު މަސައްކަތްތައް ހުންނާނެ ފެންނަން، ބެކެންޑުން އެނަލިޓިކްސް ހުންނާނެ ފެންނަން، ކިހާ ވަރަކަށް ކިތައް މީހުންނަށް ރީޗް ވެވިފަތޯ ހުރީ އެ މައުލޫމާތު ތިބޭފުޅުން ބަލަހައްޓާފަ ވޭތޯ، ވާނަމަ، އެ މައުލޫމާތަކީ ކޮބައިތޯ، ކިތައް މީހުންނަށް ރީޗް ވެފަ ވޭތޯ ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް އަދި ތިބޭ ރަށްރަށަށް ވަޑައިގެން ތި ބައްދަލު ކުރެއްވި މި ރައްޔިތުންގެ އަދަދަކީ ކިހާ ވަރެއްތޯ؟ މި ޖުމުލަ، އެކު ޖުމުލަ ކިހާ އަދަދެއްގެ ރައްޔިތުން ހޭލުންތެރި ކުރުވުމަށްޓަކާ އިލެކްޝަންސް ކޮމިޝަނުން މަސައްކަތް ކޮށްފަ ވޭތޯ؟ ތަކުރާރު އެއްޗެއް ދަންނަވާލަން ޖެހޭނެ. އިނގޭތޯ؟ ތަކުރާރޭ މި ދެންނެވީ އަޅުގަނޑު ދަންނަވާފީމު އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާއިން ގާތްގަނޑަކަށް ހުރިހާ އެއްޗެއް، ސޯޝަލް މީޑިއާގެ ހުރިހާ ޕްލެޓްފޯމްތަކަށް ބަލާކަމަށް ވަނީ ވިއްޔާ ގާތްގަނޑަކަށް 6 މިލިއަނެއްހާ ވިއުސް އިނގޭތޯ މި އެއްޗެއްސަށް ލިބިފަ ހުރީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ދަންނަވާފިން އަޅުގަނޑުމެން ބޭއްވި އެކި ތަމްރީނުތަކާ މި އެއްޗެހި މި ވާހަކަ އަޅުގަނޑުމެން ދެއްކީމޭ. އަޅުގަނޑުމެން ޓީވީ، ރޭޑިއޯ މި އެއްޗެހި ގާތްގަނޑަކަށް 8 ގަޑިއިރުގެ ވާހަކަ ހުރީ ދެކެވިފައި. އަދި އޭގެ އިތުރުން ގާތްގަނޑަކަށް 20,000، ގާތްގަނޑަކަށް 30އަކަށް ހާސް ލީފްލެޓް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ބަހާފީމެ. ދެން އެކި ރަށްރަށަށް ބެހި ލީފްލެޓާ މިއެއްޗިއްސާ އެއްޗިއްސަކީ މިހާރު ހަމަ ހުންނާނެ. އަޅުގަނޑުމެން ބޭނުންފުޅިއްޔާ އެއްޗެހި ލިބޭނެ އެ ތަފްސީލް ވެސް އިނގޭތޯ. ބޭނުންފުޅިއްޔާ ކޮން ރަށަކަށް ކިހާ ވަރަކަށް ކިހިނެއްތޯ، އަނެއްކާ މިދަންނަވާ ޓީވީ ޕްރޮގްރާމްތަކާ މިއެއްޗެހި އެއީ ކޮން އިރެއްގަ ކޮން ދުވަހަކު ކޮން ސިކުންތެއްގަ ކިހާ ވަރަކަށް ހިނގި އެއްޗެއްތޯ ބޭނުންފުޅުވެއްޖެ އެ މައުލޫމާތު ވެސް އަޅުގަނޑުމެން ދޭނަމަ. ދެން ތިވިދާޅުވި ބެކްއެންޑުގަ ތިހުރި މައުލޫމާތަކީ ވެސް ބޭނުންފުޅުވެއްޖެ އެ ހުރިހާ މައުލޫމާތެއް އަޅުގަނޑުމެން އެބަހުރި. އެކަމަކު މިވަގުތު އަޅުގަނޑުމެން ނެތް ލިސްޓު ކުރެވިފަކާ. ބޭނުންފުޅުވެއްޖިއްޔާ މި ހުރިހާ މައުލޫމާތެއް ދެވޭނެ. ރަށްރަށަށް އަޅުގަނޑުމެން މި ބެހި ލީފްލެޓްތަކާ މި އެއްޗެހި ކޮން ރަށަކަށް ކިހާވަރެއްގެ ކޯންޗެއް ކިހާވަރަކަށް ކޮން ދުވަހަކު ކޮން ސިކުންތެއްގަ ކިހާވަރަކަށްތޯ މި އެއްޗެހި މި މައުލޫމާތު އަޅުގަނޑުމެން އެބަހުރި. ބޭނުންފުޅިއްޔާ އެ މައުލޫމާތު ދެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ މި ލައިވްކޮށްދާ ޕްރެސްއެއްކަމަށް ވާތީވެ ޓައިމް މިހާރު ލައިވް ވެސް ކެނޑިފަ އެހެރީ. އެހެން އަޅުގަނޑު މި އަނެއް ހަމަ ނިންމާލާން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އެއް ސުވާލު އިނގޭތޯ. މި ޓައިމެއް ހަމަ އިންނާނެ. ޝުކުރިއްޔާ ޒާހިދު. ޒާހިދު، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި އިންތިހާބަށް މިއޮތީ ގާތްގަނޑަކަށް މި 12 ގަޑިއިރު ވެސް ނެތް. މި އިންތިހާބާ ގުޅޭގޮތުން އިލެކްޝަންސް ކޮމިޝަނުން ބާއްވާ ފުރަތަމަ ނޫސްވެރިންގެ ބައްދަލުވުން، ޒާހިދުގެ ރައީސްކަމުގަ ބާއްވާ ފުރަތަމަ ނޫސްވެރިންގެ ބައްދަލުވުން. މީގެ ކުރިން އިލެކްޝަންސް ކޮމިޝަންގެ ރައީސުން އިންތިހާބުތަކުގަ ވަރަށް ގިނަ ނޫސްވެރިންނާ ބައްދަލު ކުރައްވާ، ވަރަށް ގިނަ ބައްދަލުވުންތައް ބާއްވާ، ވަރަށް ގިނަ ސުވާލުތައް އަޅުގަނޑުގެ އެބަހުރި. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އަޅުގަނޑު މި ސުވާލުތައް ކުރުމަށް ފުރުސަތު ދޭން. މިދިޔަ ދުވަސްތަކުގަ ޒާހިދު ވަރަށް ބޮޑަށް މީޑިއާ ފިއްލަވައިގެން އުޅުއްވި. އެހެންވީމަ މިރޭ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ސުވާލުތަކަށް ޖަވާބު ދެއްވަން. މި މާދަމާ ވޯޓްލާން ދާ ރައްޔިތުން ވެސް މި ސުވާލުތަކަށް ޖަވާބު ބޭނުންވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ މި ޒާހިދަށް މި ކުރެވޭ ތުހުމަތެއް އެއީ ރެފަރެންޑަމްގެ ވޯޓާ ގުޅޭގޮތުން މި ރެފަރެންޑަމް ވޯޓު އައުމުގެ ކުރިން ކޮމިޝަންގެ ރައީސް ޒާހިދު މި ރައީސް ޑޮކްޓަރ މުއިއްޒާ ސިއްރު ބައްދަލުވުމެއް ބޭއްވި ކަމަށް އިދިކޮޅުން އެބަ ތުހުމަތު ކުރޭ. މާދަމާ ވޯޓްލާން ދާ ރައްޔިތުން ވެސް ބޭނުންވާނެ ކަންނޭނގެ ޒާހިދު މި ތުހުމަތުތަކާ ގުޅޭގޮތުން މި ބުނަން ބޭނުން އެއްޗަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު ތިޔަ ޖަވާބު ދޭނެ އިނގޭތޯ. މި އަޅުގަނޑު ސިއްރު ބައްދަލުވުމެއް ނުބާއްވަން ފުރަތަމަ ކަމަކީ. ދެވަނަ ކަމަކީ، އަޅުގަނޑު މިހާރުވެސް ޕްރެސްގަ ވަރަށް ގިނަ ފަހަރު ދަންނަވާފަ އިންނާނެ އަޅުގަނޑު ބައްދަލުވެގެން ދެއްކި ވާހަކަޔަކީ، ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރަން ހުރި މަސައްކަތް އަޅުގަނޑުމެން އިލެކްޝަން ކޮމިޝަނުގެ މަޝްވަރާ ކުރެވި، ކޮމިޝަންގެ މެމްބަރުންގެ ޖަލްސާތަކުގަ މަޝްވަރާ ކުރެވި، ނިންމާ އެކަމަށް ތައްޔާރުވެފަ ހުރި ކަރުދާސްތަކާ މިއެއްޗިއްސާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މިއަހަރު އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ކަންތައްތަކުގެ މި ބަޖެޓް އަޅުގަނޑުމެން އެކުލަވާލާ އެއަށް ބޭނުންވާ ތަފްސީލް އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅާ އޭތި ނުވީމަޔާ އެއްކޮށް މުޅި އޭތި ގެންދިމާ އެ މަޝްވަރާއަކަށް އަޅުގަނޑުމެން ދިޔައީ. ދެން އެއާ ގުޅިގެން މިހާތަނަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވި. އެއީ އެކަން މި ހިނގާދިޔަ ގޮތަކީ. އެއްގޮތަކަށް އަޅުގަނޑުމެން ރިފަރެންޑަމްއާ ބެހޭ ގޮތުން، ރާއްޖޭގެ ވޯޓްލާ ނިޒާމާ ބެހޭ ގޮތުން މިގޮތަށް ކުރެވުނު މަސައްކަތު ބައްދަލުވުމެއް މި އަޅުގަނޑުމެން ބައްދަލުވި ބައްދަލުވުމެއް ނޫން. އަނެއްކާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ހުންނަ މީހަކަށް އިލެކްޝަން ކޮމިޝަނުން މި ނޫނީވިއްޔާ އެހެންވެސް މުއައްސަސާތަކުގެ ވެރިން ބައްދަލުވުމަކީ ގާނޫނީ ގޮތުން އެއްވެސް ކަހަލަ ހުރަހެއް ކުށެއް އޮތް ކަމެއް ނޫން. އެހެން އަޅުގަނޑު ބައްދަލު ކުރީކީ އެއްވެސް ހާލަތެއްގަ ތި ވިދާޅުވާ ކަހަލަ ތި ތުހުމަތު ކުރައްވާ ކަހަލަ ކަންތައްތަކެއްގައެއް ނޫން. އިނގޭތޯ؟ މި އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މި ޒާހިދު ވިދާޅުވެއްޖެ މި ރެފަރެންޑަމްއާ ގުޅޭގޮތުން މި ހޭލުންތެރި ޕްރޮގްރާމްތައް އެކަށީގެންވާ ވަރަށް ކުރެވުނު ކަމަށް ގަބޫލު ކުރެވޭ ކަމަށް. އެހެން ނަމަވެސް އަދިވެސް ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުންނަށް ނޭނގެ މި ވޯޓު ލާން ޖެހޭ ގޮތްވެސް. ބައެއް މީހުން އެބަ ބުނޭ ނުބައި ފާހަގައެއް ޖަހަން ޖެހޭނެ، ރަނގަޅު ފާހަގައެއް ޖަހަން ޖެހޭނެ. ޒާހިދު މި ރައްޔިތުންނަށް ކިޔާދީފާނަންތޯ މި ކިހިނެއްތޯ ރެފަރެންޑަމްގެ ވޯޓު ލާން ޖެހޭ ގޮތަކީ؟ ރިފަރެންޑަމްގެ ވޯޓު ލާން ޖެހޭ ގޮތަކީ ސުވާލަށް އިންނާނީ އާއެކޭ ނުވަތަ ނޫނެކޭ. އާއެކޭ ނުވަތަ ނޫނެކޭ ކޮންމެ ސުވާލަކަށް ވެސް އެބޭފުޅަކު އެ ސުވާލުގެ ގޮޅީގަ ރަނގަޅު ފާހަގައެއް ޖައްސަވާނެ. އެބޭފުޅަކަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް. އެއީ ތިބޭފުޅުންގެ ބުކްލެޓްގަ އެބަވޭ މި ކިއު ބަންދުވާނެ 4 ޖެހުމާ ހަމަޔަށް، އެއީ އިންތިހާބުގެ ވޯޓުލުން ފެށޭ ގަޑި ލަސްވި ނަމަވެސް މި 4 ޖެހުމާއެކީ ކިއު ބަންދުވާނެ ކަމަށް. މީގެ ކުރިން 2018 ގެ ކުރީގެ ބޭއްވި އިންތިހާބުތަކުގަ އެބަހުރި ބައެއް ޕާޓީތަކުން އެދިގެން، ކެންޑިޑޭޓުން އެދިގެން މި ވޯޓްލާ ވަގުތު އިތުރުކޮށްފަ ވެސް. އެހެންނަމަވެސް ފަހުން އިލެކްޝަންސް ކޮމިޝަނުން މި ނިންމުމެއް އޮވޭ ކަންނޭނގެ އަޅުގަނޑު ހަނދާންވާ ގޮތުން އެއްވެސް ވަރަކަށް ވަގުތު އިތުރު ނުކުރުމަށް. މި އިންތިހާބުގެ އެއްވެސް ވަރަކަށް މި ވަގުތު އިތުރު ކުރުމުގެ ފުރުސަތެއް އޮވެދާނެތޯ؟ އިތުރު ކުރާނަމަ ކިހާ ވަރަކަށްތޯ އިތުރު ކުރާނީ؟ 4 ޖެހުމާ ކިއު ބަންދުވާނެތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ދަންނަވާލަން ބޭނުން ވާހަކަޔަކީ، އިލެކްޝަން ކޮމިޝަނުން އިންތިޚާބެއް ބޭއްވުމަށްޓަކާ އަމަލުކުރާނެ ގޮތުގެ އިޖްރާއަތްތަކެއް ކަނޑައެޅި، ސާފުކޮށްދެވި، ލިޔެވި ހެދިފަހުރި ކަންތައްތަކެއް ތި ވިދާޅުވާ ކަމަކީ ވެސް. އިނގޭތޯ؟ އިންތިޚާބެއްގެ ވޯޓްލުން މި އިންތިޚާބުތައް މި މާދަމާ އަޅުގަނޑުމެން ބޭއްވޭ އިންތިޚާބުގައިވެސް ފެށޭނީ ކޮންގަޑިއެއްކަމާ، ނިމޭނީ ކޮންގަޑިއެއްކަމާ، މި އެއްޗިތަކީ ވަރަށް ސާފުކޮށް މި ޕްރެސް ކޮންފަރެންސްގައި އަޅުގަނޑުމެން ދަންނަވަން މި ގެންދާ ވާހަކައެއް. ދެން ތި ވިދާޅުވާހެން އިތުރަށް މީގެ ވަގުތު އިތުރު ކުރުމަށް ވެސް ކޮން ގޮތަކަށް ކިހިނެއްތޯ އެކަން ކުރެވޭނީ، އެއީ އަޅުގަނޑުމެންގެ އުސޫލުތަކުގަ ގަވާއިދުގަ ނިކަން ރީތިކޮށް ލިޔެފަ ހުރި ކަންތައްތައް އިނގޭތޯ. ދެން މި އެގޮތަށް ދާނީ. އަޅުގަނޑު ސުވާލަކީ ޒާހިދު، ގަވާއިދުގަ އެގޮތަށް ލިޔެފައިކަން އަޅުގަނޑަށް ވެސް އިނގޭ. އެއްވެސް ވަރަކަށް ވަގުތު އިތުރު ފުރުސަތެއް އޮވެދާނެތޯ، ތިބޭފުޅުން ގޮތަށް އިތުރު ކޮށްފާނަންތޯ؟ އިންނާނެ ދެއްތޯ ގަވާއިދުގަ ލިޔެފަ. އެ ފުރުސަތު އެގޮތަށް އަތުވެއްޖެ. ކޮބާތޯ އެ ގޮތަކީ؟ ޒާހިދު، ކޮބާތޯ އެ ގޮތަކީ؟ ގުދުރަތީ ގޮތުން ދިމާވާ ކަމަކުން އިނގޭތޯ. ގުދުރަތީ ގޮތުން ދިމާވާ ކަމަކުން ވޯޓް ލުމުގެ މި ފޮއްޓެއްގަ ނޫނީ މުޅި ރާއްޖޭގަސް އެ ދިމާވާ ހާލަތަކުން ދިމާވެގެން އެކަން އިތުރު ކުރަން ފެނިއްޖިއްޔާ، އިލެކްޝަން ކޮމިޝަނުގެ ފަސް މީހުންނަށް ފެނިއްޖެ އެކަން ކުރާނެ. އެހެންވީމަ ޒާހިދުގެ ވާހަކަޔަކީ ގުދުރަތީ ކަމަކުން އެނޫން ކަމަކުން މި އިތުރު ނުކުރާނަމޭ، އެހެން ދެއްތޯ؟ ގުދުރަތީ ގޮތުން ދިމާވާ އެއީ އެ ގަވާއިދުގަ އިންނަ ގޮތަކީ އެގޮތަށޭ އެކަން ދާނީ. ދެން މީގަ ދެން ގަބޫލު ކުރައްވަން ޖެހޭ އެއް ހަގީގަތަކީ އަޅުގަނޑުމެން މި ދަންނަވާހެން އަޅުގަނޑު ހަމަ މި ދަންނަވަނީ އަޅުގަނޑުމެން މި ކަންކަން ކުރަންވީ ގޮތް ނިކަން ރީތިކޮށް މިހިރީ ލިޔެފައޭ. އިނގޭތޯ؟ އެ ލިޔެފައި ގޮތަށޭ އަޅުގަނޑުމެން ކުރާނީ. އެއީ ޕަބްލިޝް ކުރެވިފަ މި ގާނޫނަށް ގެނެވިފަ ހުންނަ ބަދަލު، ގާނޫނީ ހަމަތަކާ ގަވާއިދުކުން އުސޫލުތަކުން ކަނޑައެޅި ލިޔެވި އަމަލު ކުރާނެ ގޮތް އެހެރީ ލިޔެފައޭ. އެގޮތަށޭ އަޅުގަނޑުމެން އަމަލު ކުރަމުން ގެންދާނީ. އިނގޭތޯ؟ މި އެންމެ ފުރަތަމަ ތިބޭފުޅުން އިއުލާން ކުރިއިރުގަ ރާއްޖޭން ބޭރުގަ ދެ ފޮށި އަދި ބައެއް ރިސޯޓްތަކުގަ މި ވޯޓް ފޮށި ބެހެއްޓުމަށް ހަމަޖެހިފަވޭ. އެހެންނަމަވެސް މި ތިބޭފުޅުން ވިދާޅުވީ މި ރީ-ރަޖިސްޓްރީ ކުރި މިންވަރު މަދުވެގެން ކަމަށް. އެހެންނަމަވެސް އެ އިއުލާނުގަ ވެސް ނެތް ކިހާ ވަރެއްކަމެއް މި މަދު ވަނީ. ބައެއް ބޭފުޅުން އެބަ ތުހުމަތު ކުރޭ، ހާއްސަކޮށް މި އިދިކޮޅު މި އެމްޑީޕީން ތުހުމަތު ކުރޭ ތިބޭފުޅުން ރީ-ރަޖިސްޓްރީ ކުރަންޖެހޭ މިންވަރު، އެ ފޮއްޓަކަށް ރަޖިސްޓްރީ ކުރަންޖެހޭ މިންވަރު މި ދަށްކުރީ ކަމަށް. ތެދު ވާހަކައެއްތޯ އެއީ؟ މި އެއާ މިހާރު ރެފަރެންޑަމް ވަރަށް ބޮޑު ނިންމުމެއް މި ނިންމިގެން މިދަނީ ރާއްޖޭގަ ރިޔާސީ އިންތިހާބާ މަޖްލިސް އިންތިހާބު މި އެކުގަ ބާއްވަން. އެހެންވީމަ އެ ވޯޓުގަ ރާއްޖޭން ބޭރުގަ ތިބި ރައްޔިތުންނަށް ވެސް ވޯޓު ލުމުގެ ފުރުސަތެއް ނެތް. މީގަ އަދި ހަމަ ނޫސްވެރިންގެ ހައިސިއްޔަތުން އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގަ ބާއްވާ ހުރިހާ އިންތިޚާބުތަކެއްގަ ރާއްޖޭން ބޭރުގަޔާ ރިސޯޓްތަކުގަޔާ މި ސިނާއީ ތަންތަނުގަ ވޯޓު ފޮށި ބެހެއްޓުމަށްޓަކާ އަމަލު އަބަދުވެސް ކުރަމުންދާ ގޮތަކީ، އެ އިންތިޚާބަކަށް މާޒީގަ ކަންކަން ހުރި ގޮތަށް ބަލާފަ، އިންތިޚާބެއްގަ މި ވޯޓު ފޮއްޓެއް ބަހައްޓާނީ ކިހާ ވަރަކަށް މީހުން ރަޖިސްޓްރީ ވީމަތޯ، އެއީ ރާއްޖޭން ބޭރު ކަމަށް ވިޔަސް ވެސް، ރިސޯޓްތަކު ކަމަށް ވިޔަސް ވެސް، ސިނާއީ ސަރަހައްދު ކަމަށް ވިޔަސް ވެސް. އެއީ ކުރާ އިއުލާނެއް ޕަބްލިކްލީ. އެ އިއުލާން މިފަހަރު އަޅުގަނޑުމެން ކުރީމު. ދެން ރީ-ރަޖިސްޓްރީ ކުރަން އެ ފޮށިތައް ރަޖިސްޓްރީ ކުރަން އަޅުގަނޑުމެން އެދުނީމަ، ރިސޯޓްތަކުގަ ވެސް އަދި ސިނާއީ ތަންތަނުގަ ވެސް ރާއްޖޭން ބޭރުގަ ވެސް އަޅުގަނޑުމެން އެ އިއުލާން ކުރި ވަރަށް މި އަނެއް ރަޖިސްޓްރީ ކުރި ހުރިހާ ތަނެއްގަ އަޅުގަނޑުމެން ފޮށި ބަހައްޓާގެން ކުރިއަށް މި ގެންދަނީ. ދެން ރިފަރެންޑަމް މީގެ ތެރެއަށް ވަނީމަ އަޅުގަނޑުމެން ދެން ވިސްނީ ފަހަރެއްގަ ރިފަރެންޑަމް ވަނީމަ މީހުންގެ ޝައުގުވެރިކަން އިތުރު ވެދާނެ، އިތުރަށް މި ރަޖިސްޓްރީ ކޮށްގެން އެތަންތަނުގަ ވޯޓް ލާން. ދެން އަޅުގަނޑުމެން އަނެއްކާ ހުޅުވާލީ ހަމަ އެގޮތަށް އެކަން ކުރަން. ހުޅުވާލާގެން ވެސް އަޅުގަނޑުމެން ކަނޑައެޅި އަދަދަށް ނުވީމަ އެ ރަށް ހަމައެކަނި ބޭރު ނޫން، ރާއްޖޭގެ ބައެއް ރިސޯޓްތަކުގަ ސިނާއީ ސަރަހައްދުތަކުގަ ވެސް އެކަން ނުވީ އެހެންވެ. އާދެ، މި އަނެއް ކޮންމެ ކަމަކަށް ދެން ހަމަ ވަގުތެއް އޮންނާނެ. ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި އިނގޭތޯ. ޒާހިދު، އަޅުގަނޑު ސުވާލަކީ، އެ އިއުލާނަކުން އަޅުގަނޑަކަށް ނުފެނޭ ވަކި އަދަދެއް. ކިހާ އަދަދަކަށް ރަޖިސްޓްރީ ކުރަން ދޭ އަދަދު ދަށްކުރި ކަމަށް ތިބޭފުޅުން އެބަ ތުހުމަތު އަމާޒު ކުރޭ. އަޅުގަނޑުމެން ދަށެއް ނުކުރަމޭ. އަޅުގަނޑުމެން އިންނާނެ، އަޅުގަނޑު މި ދެންނެވި ކޮންމެ ފަހަރަކު ވެސް އަޅުގަނޑުމެން އިއުލާން ކޮށްފަ އިންނާނެ ކިހާ ވަރެއްގަ، ކިހާ ވަރެއް ރަޖިސްޓްރީ ކުރީމަތޯ ރިސޯޓެއްގަ ފޮށި ބެހެއްޓޭނީ، ކިހާ ވަރެއް ރަޖިސްޓްރީ ކޮށްފިއްޔާތޯ މި ރާއްޖޭން ބޭރުގަ ބެހެއްޓޭނީ، ކިހާ ވަރެއް ރަޖިސްޓްރީ ކުރިއްޔާތޯ ސިނާއީ ސަރަހައްދެއްގަ ބެހެއްޓޭނީ، އެ އިއުލާނު ކުރި ވަރަށް ރަޖިސްޓްރީ ކުރި ތަންތަނުގަ އެގޮތަށޭ ކުރިއަށް މި ގެންދަނީ. ފަހު ސުވާލު، ފަހު ސުވާލު. އިނގޭތޯ މީގަ ދެން ހަމަ ވަރަށް ބޮޑަށް މާފު ކުރައްވާ. އިނގޭތޯ މީގަ އިންނާނެ ދެން ކޮންމެސް ޒާހިދު، ހަމަ ވަރަށް މުހިއްމު ސުވާލެއް. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުން އެބަވޭ ކަންބޮޑުވުން ފާޅު ކުރައްވާ އެބޭފުޅުންގެ ވޯޓުގެ މިނިވަންކަން މި ކަށަވަރު ކުރެވޭތަން އިލެކްޝަންސް ކޮމިޝަނުން އެދުނު ކަންކަން ނުކޮށްދިން ކަމަށް. އެހެން ބުނެ އެ ފަރާތްތަކުގެ މި ބައެއް ގާތްގަނޑަކަށް ހަތަރު ޖަމިއްޔާއަކުން އެބަވޭ މި ކަންބޮޑުވުން ފާޅުކޮށް ބަޔާން ނެރެފަ. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. މިހާރު ނުކުޅެދުންތެރިކަން ހުންނަ މީހުން ވެސް އަދި ރާއްޖޭގެ ވޯޓު ލުމުގެ ހައްގު ލިބިގެންވާ ހުރިހާ އެންމެންނަށް ވެސް ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް، އައްސަލާމު ޢަލައިކުމް، އަޅުގަނޑަށް ސުވާލު ޖަވާބު ބޭނުންކަމަށް ވަނީ ސަމާލުކަން ދެއްވިޔާ ވަރަށް ރަނގަޅު. އިނގޭތޯ؟ މި އަޅުގަނޑުމެންނަށް މި އިންނަނީ އެމީހަކު ބޭނުންވާ ތަނެއްގަ، އެމީހަކު އަޅުގަނޑުމެން ވޯޓު ފޮށި ބަހައްޓާ ކޮންމެ ތަނެއްގަ، އެމީހަކު ބޭނުންވާ ތަނެއްގަ ވޯޓު ލުމުގެ ފުރުސަތު ތަނަވަސްކޮށްދިނުން. އެއީ އަނެއްހެން ބުނާކަމަށް ވަނީ އާލި ފޯރުފުށީ މީހަކު އިހަވަންދޫގަ ލާން ބޭނުންވިޔަސް ނޫނީ އައްޑުއަތޮޅު ގަމުގަ ލާން ބޭނުންވިޔަސް އޭނައަށް އެ ބޭނުންވާ ކަރުދާސްކޮޅު އެތަނުގަ ލާގެން އެކަން ކޮށްދިނުން ފުރުސަތު ހޯދަން. ދެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުން ވެސް އެމީހަކު އެ ލާން ބޭނުންވާ ވޯޓް ލާން ބޭނުންވާ ތަނެއް އަޅުގަނޑުމެން ކާރީގަ ބުނީމަ، އޭނަ ވޯޓް ލާން ފުރުސަތު ހުޅުވާދޭން ޖެހޭނެ ކަމަށް ގާނޫނުގަ ބުނަނީ. އިނގޭތޯ؟ އެގޮތަށް ދިވެހިރާއްޖޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ހުރިހާ ފަރާތްތަކުން ވެސް އެ ފުރުސަތު ލިބުނީމަ، އެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ތިމަންނަ މިވެނި ފޮއްޓެއްގަ ވޯޓް ލާނަމޭ ބުނި ހުރިހާ ފަރާތަކަށް އެކަން ކުރެވޭނެ އިންތިޒާމްތައް ހުންނާނީ ހަމަޖައްސާދީފަ. އިނގޭ، އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން އަޅުގަނޑު މި ޕްރެސް ނިންމާ.